มิงลาวะครับเนี่ยมิงลาวะนี่เอเป้สกาวายอปายตะเซมมาတော့ကျွန်တော်တို့ဒီစားတဲ့စီနီယာကိုကြီးဖြစ်တဲ့မြမလေးစင်ကစားသမားဟောင်းကြီးကိုအောင်မြတ်ဆံမြစ်ကိုဖိတ်ခေါ်ထားပါတယ်ခင်ဗျာဒီနေ့ကိုလည်းရောက်လာပြီဆိုတော့ဒီကျွန်တော်တို့အပဲစကာဝိုင်းအပိုင်းစီစဉ်စကာဝိုင်းလေးကိုစကြအောင်ခင်ဗျာအားလုံးပြည့်တဲ့ကြည်မင်္ဂလာပါမင်္ဂလာပါမင်္ဂလာပါကိုမင်္ဂလာပါခင်ဗျာမင်္ဂလာပါမင်
ောက်ရှိပါတယ်၃ယောက်အကိုကဟုတ်ကျွန်တော်ကတော့ငွေလုံးပေါ့ငွေဆိုဟုတ်ကဲ့ပါအဲထက်ကတော့အမနဲ့အကိုနဲ့ပေါ့နော်ဟုတ်ကဲ့ပါဟုတ်ဟုတ်အကိုကရောပိုက်ကြွချင်းကစားလားအဲအကိုကလည်းကစားပါတယ်ခင်ဗျာအော်ဟုတ်ကဲ့ပါငွေငယ်တော့အတူတူစော့ခဲ့တာပေါ့အော်ဟုတ်ကဲ့ပါဟုတ်ဟုတ်အော်ကိုကြီးတို့ဟာပေါ့အရင်ကဟိုဟာရှိတာပေါ့ပိုက်ကြွမှာမျိုးဆက်တူရှိဟုတ်ကဲ့ဟုတ်ကဲ့ဟုတ်ကဲ့ငွေငယ်တဲ့ကသူကဟိုအရင်ပိုက်ကြီးခက်တဲ့ကတော့တော်တော်စော့ခဲ့တာပေါ့နော်ဟုတ်ကဲ့ပိုက်ပိုက်မနေလေးတို့ကိုရဲတို့ ਨੇ အတူတူစော့ခဲ့တာပေါ့ဟုတ်ကဲ့ကိုကဟုတ်ကဲ့အကိုကြီးနာမည်လေးတစ်လောက်မိတ်ဆက်အဲတရားဆန်မြက်ပါအော်ဟုတ်ကဲ့ဟုတ်ကဲ့အကိုကြီးကအဲ့တော့ကိုခက်ပြီပါကောင်မျိုးထက်ထတာဟုတ်တယ်ခင်ဗျာ။ तू ကငငယ်တော့ဖြတ်ပုံမှာဖြတ်ပုံမှာခတ်တာ။ तू ခတ်တာကြည့်ပြီးမှကောဝါသနာပါလာတာပေါ့နော်။ဟုတ်ကဲ့။အကောင်မျိုးရဲ့ဇာတိကဇာတိကဖြတ်ပုံဖြတ်ပုံဇာတိပါ။ဟုတ်ဖြတ်ပုံ။အရာတိုင်းဖြတ်ပုံဇာတိ။ဖြတ်ပုံမှာမွေးတာ။ဟုတ်။အကောရအဲ့ဆိုတော့ချင်းကိုပိုက်ရချင်းကိုဘချင်းကနေစခတ်လာတာ။တက်ယူ။စခတ်တာလဲဆိုတော့ဟိုဟာတော့ပေါ့အကိုတို့စခတ်တာဆို18နှစ်19နှစ်ပေါ့နော်။ဟုတ်ကဲ့။အဲပိုက်ကြီးခတ်နေတဲ့လူတွေကိုမှီခဲ့တာပေါ့နော်တော်တော်များများအဲအဲ့မှာ national ပေါ်လာတော့ဟိုက18 19လောက်ရှိပြီဟုတ်ကဲ့အဲ့မှာစခတ်ပြီအော်ဟုတ်ကဲ့အဲ့မှာကြောင်းပွဲရောပေါ့နော်ဟုတ်ကဲ့စခတ်တာပေါ့နော်ကြောင်းကတော့ဘိုးရောင်6ပေါ့စိန်ဘောအတွက်ပေါ့အော်စိန်ဘောကြောင်းအတွက်အဲ့မှာလည်းကြောင်းပွဲတွေစခတ်တာပေါ့အော်ဟုတ်ကဲ့ပါတင်းဆရာဆိုတော့ဟိုတင်းတဲ့ဆရာလည်းရှိခဲ့လားတင်းဆရာကြတော့အကိုတို့ခက်ကတော့အရင်လေဝိစင်ဟောင်းနေကိုကြည်တာပေါ့နော်ဟုတ်ကဲ့လေဝိစင်ဟောင်းနေကိုရွှေလွင်တို့ဟိုလက်ဖက်မှာပေါ့နော်လက်ဖက်မှာကိုရွှေလင်းတို့ကိုငယ်လေးတို့အဲအဲ့ဒါတွေကိုတော့ကြည်ပြီးတော့ဟိုညင်စရာပေါ့လေသူတို့ကတော့အကုန်လုံးကအဲ့လိုပါဟုတ်အဲ့တော့ကိုကြီးအဲ့လေအဲ့တစ်စင်းပေါ့နောက်ပတ်ရခြင်းဖြတ်တန်းခဲ့အတွေ့အကြုံလေးပေါ့စပြီးတော့လေ့ကျင့်နေစပြီးတော့ဌာနဆိုင်ရောက်တဲ့အထိဟုတ်တယ်ကြောင်းပွဲရရင်စတယ်စပြီးတော့နောက်ဆုံးအကိုတို့ဌာနဆိုင်ပွဲတွေပေါ့နော်ကိုတို့ကဌာနဆိုင်တွေအများကြီးရှိတာဟုတ်စခတ်တော့ကိုတို့ကတစ်တော့စခတ်တယ်အဲတစ်တော့မှာစယူတယ်စယူပြီးမှလဲဆဲသွားတယ်လဲဆဲမှာတော့အများကြီးတော့အကုန်လုံးအတူပေါ့နော်အခုလက်ရှိကစားနေအနီးပြလုံနေတဲ့ဘိုးစောတို့ခေါင်းနဲ့တော့အကုန်အတူတူပေါ့နော်အတူတူကစားခဲ့တာပေါ့ဟုတ်အကိုကြီးကအဲဘိုးစောနဲ့ဟိုခစ်တခစ်တဲ့အတူတူပဲလို့ပြောလို့ရဘူးဇောနဲ့အတူတူပဲအကိုတို့ကကဆိုရှင်ဘိုးဇောရှိမယ်ဖိုက်တာရဲ့မှာမောင်မောင်ရှိမယ်ဇောဇောအောင်ရှိမယ်တောင်းကျွန်းရှိမယ်အဲဟိုဘက်မှာတော့အကိုနဲ့ဆိုလို့ရှင်တော့ပြိုင်ပြတ်တရားတော့ဟိုမြောက်သုံးကောင်ကရှိမယ်နောက်ကစီပင်ရှိမယ်ဇော်မျိုးလို့ရှိမယ်အဲမြောက်သုံးကောင်တိမ့်တိမ့်လို့ရှိမယ်ဟုတ်ကဲ့တောက်လျှောက်ပေါ့နော်အဲဒါပေါ့ဟုတ်ကဲ့ညီကတော့အဲ့အချိန်ကငငယ်ပဲရှိပါတယ်ဝမ်းဝမ်းကောင်းနေတဲ့အချိန်ဖြစ်ပြီလေဝမ်းဝမ်းစတက်ပြီလေညီအကိုတို့လယ်ဝိသင်စောတော့ညီကဝမ်းဝမ်းစခတ်ပြီ69လောက်မှာစခတ်ပြီဟုတ်ကဲ့စခတ်တော့အကိုညီညီနဲ့တည်ပေးတာလေအဲပေါင်းတယ်ကိုပေါင်းတယ်ညီဟုတ်ကဲ့ပေါင်းတယ်ညီအကောင်းဆုံးအချိန်အကိုတို့ဗဟန်းကွင်းရောက်လာဟုတ်ကဲ့ရောက်လာအကိုကန့်တရားနေပြီးတော့ညီကိုခေါ်ပြီးတော့ခတ်ခိုင်းတာလေအဲ့တော့ကိုမွန်လေးမွန်လေးနဲ့အချင်းမွန်လေးနဲ့မွန်လေးနဲ့အချင်းအဲ့ချိန်တော့မွန်လေးကညီကြီးကိုမနိုင်ဘူးမမညီကိုအရင်ဆုံးမွန်လေးနဲ့ချင်းတည်ပေးလိုက်တာဟုတ်တည်ပြီးတော့မွန်လေးကိုညီနိုင်ပြီးတော့မှညီကြီးကစင်ချလာတာစင်ချလာအဲ့တော့ညီကြီးကပုံကောင်းနေမလို့မနိုင်ဘူးအဲ့မှာညီခတ်တော့7နဲ့ပဲပြတ်သွားလीညီကြီးဟိုဟာတော့ငါးမှတ်လောက်လာနော်ငါးမှတ်လောက်ပဲရတယ်ညီကြီးမှတ်တရားလောကိုမှတ်တရားမှတ်တရားမှတ်တရားကိုလည်းကျွန်တော်ရတော့ငငလေးရောက်ပါရှိတယ်အဲ့တော့ကိုလက်ရွေးစင်မှာလုပ်တယ်ဆိုရှင်11ဆိုလို့ရှင်တခုဖြစ်တယ်ဆိုအစ်စမိုင်းရယ်ခေါ်ပြီးတော့ကခန်းသူကအဲ့တော့လည်းဝိသင်မပါသေးဘူးဟုတ်ပါဘူးဌာနနဲ့အဲ့နဲ့နာမည်စကြည့်တာအချင်းဟုတ်ကဲ့ဟုတ်ကဲ့အဲ့လိုလေကိုမျိုးစားဟိုကိုရေးကျော်လို့ကွင်းပါလေအခုနော်မြို့နယ်ပွဲပြခတ်ဟုတ်တယ်ခင်ဗျာမြို့နယ်ပွဲက9နှစ်ဆက်တိုက်ပေါ့မြို့နယ်ကစမ်းကြောင်းမင်းစမ်းကြောင်းနော်အမှကိုရေးကျော်ကတော့နီးပြပေါ့နီးပြဟောတော်တယ်သူဆိုရင်လည်းငယ်ဆရာလို့ပြောလို့ရတယ်ကိုရေးကျော်ကတကယ်ပြောဟုတ်ကဲ့ဟုတ်ကဲ့အဲ့တော့ကတော့ကိုစိုးအောင်တို့ဖြစ်ပေါ့ကိုစိုးစိုးအောင်တို့အသေးတို့စမ်းကြောင်းပါလေဟုတ်ကဲ့ဟုတ်ကဲ့ကိုစိုးအောင်အသေးပနာမနေစင်ခတ်တာသူတို့အဲ့တော့ပနာမတွေပါနေအော်ဟုတ်ကဲ့ဟုတ်ကဲ့
ไอ้เนาะกูอีแค่ๆแกเปลี่ยนแบบนี้สุดปริญญาสิแกก็แกไปแบบอเมริกันไฟนอลด้วยได้ไฟนอลมาอเมริกันเชียงกินเชียงกินออเดอร์รู้สอบอยู่กูไม่รู้กูไม่รู้อ๋อต้องยอมเนี่ยด้วยเลยชงเนี่ยพี่นอกตะนี้จ้ะรอโหเสียตีนนึงด้วยเลยอย่างต้องเอาเนี่ยนอกก็แล้วต้องเอาเนี่ยไฟนอลมาชงเนี่ยกูรู้ว่ากูเนี่ยกูเนี่ยเนี่ยเอาเนี่ยกูเนี่ยนักคันมวยนักคันมวยเอาเด้อเอาเด้อกองเนี่ยกูเนี่ยแหละไอ้เฉิงเนาะไอ้เฉิงเนาะดูโจ
ติดต่อมาชิงซ่อนนี่แหละเฉยบ่ครับอืมอะไรอะไรถ้าโดนไปเพชรจ่อละเนี่ยเราบ่เนาะอยู่เนี่ยบ่ก็งานนี่ซัดได้บ่งานนี่ซั้นจ่อฮ่อๆนี่ล่ะတော့ปะหันอืมบ่มาตะนี่เว้ยสอบพี่แล้วซั้นจ่องานนี่ครับพี่แล้วปีเนี่ยได้ปีเนี่ยได้นี่ก็กะซาแกปีเนี่ยได้อ่ะกูอ่ะปีเนี่ยได้ไม่กะซาอูเอ้ยอยู่เนี่ยบ่กะซาพี่တော့โหเลยอยู่สิงตั้นขอต่อจ่อตลอดเลยเนาะอกูอยู่สั้นขอไล่ได้ตั้นสอ ไดมาสอไล่อ่ะมันเนาะไดสอจริงไดเอ้ยไม่ใช่อ่ะตะกูก็ไม่ใช่เออว่าแต่ขอไล่တော့อ่ะมาปนามาตันบาพี่เลยอยู่สิงตันบาတော့บ่กูမျိုးซ่าเอาเลยเนี่ยเนี่ยจนเราจ้าบุล่ะบ่เนาะไอ้မျိုးเนี่ยบ่ขัดเลยพี่ก็ตะคาเลยอยู่สิงเนี่ยเนี่ยตลอดตัวอ่ะเออฉิปอราใช่บ่เนาะไอ้จังเอาสอเนาะบาพี่อ่ะแกก็ลิดดิอ่ะเลยก้องจ๋าดิไม่ใช่เนาะเนาะลิดดิไม่ใช่สิเนาะเออไข่ยิสิเดอะเต้สิเดอะกูจ่อเสียเออเอาล
Nau thay nhau le, cô người là con này đấy chị. Cô đó lấy tiền sao chế độ. Cô người đi cô này. Cô này là con này đấy chị. Tua rồi cô cái gia này là ba má mà. Cô này cũng là cô nhau này, cô nhau này. Ba má mà sao sao này đấy chị. Sao này chị cô này à, tiếp bỏ đi. Lấy tiền giao đồ le, em mà phiếu thay bộ, phiếu thay cái này, đó là con này đấy chị. Phiếu thay này là sao rồi là, lấy tiền mà. ผิวแท้เนี่ยสะด้วยล่ะอ๋อคนนั้นเนี่ยผิวแท้เนี่ยไม่มีไหนเนี่ยสะด้วยอ๋อฮะอ่าสะด้วยฮะไอ้ตัวเราเนี่ยเนี่ยมันมีได้เฉยมีผิดในเฉยมีตัวนี้เนาะเอาดิเราก็ว่าเราก็ว่าสักกูน่ะสิผิดไปซะอิสมาไอ้เฉยมาวงๆซักกะกะซะเอาดิกูเอ้ยเฉย เออมันมีเจอกูมอลเล่มอลเล่ปုံสันมันมีไซก้าเก่งไซก้าล่ะลองโกจีเนี่ยล่ะเชิงกาบาไซก้าตัวมาอยากเตียเราตัวมาชื่อเนาะเนาะก็ตั้งสิพยาไว้เลยไล่เลยไล่เว้ยเมินดาเลยเส้นจ๋าล่ะเดี๋ยวโทรก็เช่สไตล์ละซ้อมใหม่ได้เฉยๆตัวก็เลยกูมีสันก้าวเนาะไม่ๆอ่ะไอ้เฉยๆตัวอ่ะวงๆเนี่ยมาพอว่ากระปุกก้าวได้เฉยๆตัวก็ครูกันนี่ไอ้เฉยๆครูกันพี่แล้วนอกซิโอเนาะกูคงป่าวาทุกครูป่าวาทุนี่ตัวเนาะโหตัวรู้หมดแ
อันนี้ก็ตัวอันนี้ก็มองนี่ขอดูดีตลอดเนี่ยอันนี้จะร้องเงี้ยลีไปสิแต่เนี่ยปีนี้ได้นอกสถานีปีนี้ไอ้ที่แก่เนี่ยยังคนนั้นแก่เนี่ยเนาะเนาะเข้ามาเชียวอู้กูอยากเอาไอ้สินเลี้ยงสินนี่เนี่ยพี่บอกเนาะกูไอ้เช่นว่าจันทร์ดีกูเข็นเลี้ยงสินนี่เนี่ยไอ้เช่นว่าเลี้ยงสินนี่กว่าช้าจะลีดเชล็อกก็พี่บอกลูดีกว่าช้าหนีไปเลยชุดดำมุสวยมุกกว่าช้าแล้วอ่ะ ยังแค่การดูเรียบรู้เปล่าไม่เลยสุดหรอกในรู้สิเปลี่ยนไปอะไรดีบ่มาอยู่ตัวเดียวภาษาญาญาไม่ญาญาแต่ในเงี้ยเลยรู้สิว่ากระซ้ำไม่สุดเลยสิ่งที่เลยสิ่งเลยอ่ะที่ก้ารู้เช่นลงอาวุธตั้งบูทาร์เลยรู้สิเปลี่ยนเช่นเลยสิ่งกูอุตส่าห์ไปวิวสอดเลยมีอะไรยังแค่การกงกงกงกูรู้ภาษาเอ็ดแค่ตัวอะไร ภาษาเนาะไม่ยากจ้าวเลยเลยยุ่งเช่นลูกเช่นถ้าไม่รู้ว่าเปล่าสู้ยากเลยเนาะปีบาร์เลยปีเลยถ้าไม่ที่ก้าที่ขึ้นรู้เนาะไม่ยากอีกหรอกไม่ยากถ้าไม่เอริมาเอาไว้ติ้งปนามาสู้เลยดูเย่บัวใจเช่นเช่นพี่จ้าเลยป้าเจนลูกอ๋อหลังเนี่ยจ้าเนี่ยลูกจ้าเลยโอ้รักกูก็ใจเลยรักกูป้าเจนลูกลูกจ้าเลยที่เอาเนี่ยเนี่ยแค่กันเลยอภัยเนี่ยไม่ยากเลยกูขึ้นรู้มาโหกูแค่จ้ารู้เนี่ยเลือดตาสู้เช่น อาเด็กก็ชงนี่เลยลิแต่ตัวยายแม่ไม่ใช่ไอ้กูรู้แค่มานี่นี่จ้านี่นี่จ้าที่เอาเดียวไอ้ลูกนี่เด็กด้วยเลยนายแกนักการตัวเปลี่ยนลูกเชียงเนี่ยมาติ้งยาเส้นพี่เลยติ้งเมียนะมันเลี้ยวช่วงเลยตั้งนี่ไปต้องรู้จักพี่เนาะพี่เลยพี่เราไม่เลี้ยวไหนเนี่ยช่วงเรียนเนี่ยมาตาเนี่ยลีกูว่าไหนนะไอ้ตัวเดียวเลยเราชี้ไปเลยโอเคแล้วมาเลยเดี๋ยวมาเชื่อ เลเวลนี้ไม่อ่านนะไม่อ่านการที่ว่าปนามาเนี่ยเนี่ยน้องบอกช่วยอ่ะน้องนั่นแสดงว่าเราต้องเรียนนี่ดิเราพี่จ๋อพูดว่าเรา
ကိုမြင်းစရာတွေကြည့်ခဲ့တော့ကိုရွှေလင်းတို့ဘာလို့ဆိုလဲအရင်ကောင်းခဲ့တာနောက်ကိုမင်းကျူတို့ဘာလို့ဆိုလဲအရင်ခက်ကအရင်ခက်တည်းရသူကချင်းထုတ်တဲ့စတိုင်ဖန်တဲ့စတိုင်ကယူရက်စတိုင်တိုင်းသွားတာဒီလိုမကတ်ထားဘူးဖတ်စဘောကိုဆွဲထုတ်ပြတာဆွဲထုတ်ပြတော့အမြင်လိုက်တယ်လားကိုမျိုးကလည်းရအဲအမြင်တွေကလည်းခေါင်းခေါင်းမြင်ခဲ့တာဟုတ်ကွာကိုရွှေလင်းကျတော့ချင်း ลูกเข้ามาฉีกวนฉีกวนหัวผิดเลยฉีกวนตีเลยตัวตู้ฉีกวนตีนไล่เลยจริงตีซ้องผิดแก่เลยกูช่วยเลยอ่ะตีได้เป็นๆนี้น่ะดิตัวเข้าๆเลยอืมเออจ้องตะเตี่ยวฉีกกระซ่ากูช่วยเลยก้องเลยเตี่ยวฉีกแล้วตะเข็ดก็ก้องเลยดิก้องเลยดิตะเข็ดก็ก้องมาตะเข็ดเป้ตู้เข็ดก้องตะก้องตะก้องตะกูช่วยกูช่วยไปอย่างก้องเนาะตู้เข็ดอ่ะตะเข็ดตู้โลเข็ดก็เอาไล่หมดเลยนี่จนกระซ่าอ๋อโอเคๆเออว่ามีกระดีกูช่วยเลยกู อีเลอิสมาโซนี่จอซึงก็โซนอ๋อโอเคๆเออว่ามีกระดีกูช่วยเลยกูช่วยเวกูช่วยนะไม่ใช่กูช่วยเลยกูช่วยกูช่วยเวอ่ะเนาะตาวเนี่ยอยู่ต่อบดุเนี่ยแหละตาวเนี่ยอืมหละกูช่วยเวอ่ะอ๋อกูเลเซอร์ก็แกนะบอกว่าไม่สนเนาะทรินลงไปดาบาญาก็ป่วยเมียนเสียไปบ่ฮะแกนะบอกกูช่วยเวอ่ะเลเซอร์เลเซอร์ท้าวชอบไก่แกเหรอโอเคครับครับจนเราเลยเลเซอร์ท้าวชอบครับเนาะกูช่วยเวอ่ะ เสียอะไรตะแกตอกเน้นเนี่ยเต็นเนาะอ๋อครับเออแล้วกูမျိုးซ้ําโหดิจนเราเลเวอร์เซนผิดปูซ้อนน่ะเปียวโหลกูမျိုးซ้ําอ้ายหัวบ่โหโกรุดำมาอ้ายยุ้ยแกอ่ะบ่เนาะอ๋อไอ้แต่มาอกูฉีกวนฉีบ้าดิเนาะโหจนเราตะบักก็ซ้าไปทูนายจนเราฉีบ้าดิฉีกวนนี่ดิพั้นน่ะดิฟาสต์บอลนี่ดิอะไรนี่ดิแล้วอกูเป็ดตะคลีดิตีอ๋อนี้สนิทนี่ดิเปาะปะไปบ่กูเอออะจ้ะรอ เลเซมาแล้วเทรนนี่ก็ก้องเกเลยโอเคป่ะพี่แล้วอะจ้ะรอเลเวอร์เซนก็เปียวบ่เนาะเลเวอร์เซนมาจ้ะรอโกเรียกระซ้าเลยสุดาดีจွင်ฉิบ้าก้องบ่โหลโอเคดีป่วยมาเทรนนี่ไดป่วยมาฉี่ถั่วบ่จ้ะรอฮะต้องซ่อได้ป่วยไดป่วยไดมาโหอ่ะเปลี่ยนป่วยหลูမျိုးกระซ้าอ่ะดิเฮาสึกกูแท้ท่าอ่ะดิเทรนนี่มาซ่อตัวหลูမျိုးแต่เปลี่ยนป่วยมาไอ้หลูกวาช้าหลูไม่อยากจนเราก็ซ่าเลยอ่ะ โอ้ไหนจ้าว่าซะตั้วปิดไปဆိုတော့ရိုးတွေကဘယ်လိုစော့လဲသူတို့ဘယ်လိုထရိန်းလုပ်လဲကျွန်တော်အမြင်နဲ့မေးတယ်ဟုတ်ကဲ့ဟိုကို့အသေးနဲ့မဟုတ်ဘောနော်သူတို့တယောက်ချင်းနှစ်ယောက်ချင်းနေဟုတ်ကဲ့တွေ့တဲ့အချိန်မှာမေးတယ်သူတို့ထရိနင်းလေးတွေကိုခိုးတယ်ဟုတ်ကဲ့ကိုကနောက်ပြီးတော့အခြေခွန်ခြေပြားဆိုလို့ရှိရင်လဲပွဲဆော်တိုင်းဆော်တိုင်းဟုတ်ကဲ့အလေးစားထရိနင်းကတနှစ်ဟဟလာကိုကန့်
ก็ยังสักแก่เกี้ยอะไรป่าดีเลยสักแก่เกี้ยเลยก็ได้ก็ยังสักแก่เกี้ยมาบลูฟิลก็ได้พี่ได้เลยเช่นเราพี่ได้สักแก่เกี้ยมาก็ได้พี่ได้สุราตัวถ้าเซบีซีตัวไว้ปีนั้นเซตัวไว้ถ้าเชื่อเลวโซ่อะไรเลวโซ่เราจะรอถ้าเลสักแก่เกี้ยโอ้ไหนเงี้ยเลวยุ่งสิตัวใหญ่เหมือนสุราโอ้ไปเจอทำไมขอเลยไปเจอทำไมดูโอ้โหลิ้นใจเลยที่ไงมาดีโอ้โหรู้ไอ้ตัวตู้วันเช่นเนี่ยลุบไปเลยลุบไปเลยเราตัวที่ก้าบาดเจ็บตรงน
ไอ้เชิงเนี่ยต้นน่ะจ้ะรู้คัดดิกาชิคุณเฉยไปบ่เนาะชิคุณเฉยอ่ะตูรู้อ่ะโหเจ๋งๆอ่ะป่อดาโหป่อดาตูรู้ไหนหว่าตูกูว่าจ้ะรีดิรีดอ่ะไม่อยากไม่อยากน่ะเนี่ยไอ้อันน่ะเนี่ยคัดจ่าเมย์สู้တော့โหชิคุณเฉยไปกองเนี่ยลิฟต์ดิเว้ยทวีคัดผิดตัวอ๋อคัดผิดตัวอ่าอะบ่โกเว้ยคายี้เย่จ้อยี้เย่ติ้งๆเย่อะติเย่เอออะหมองซ้ายတော့อย่างบ่ ไอ้ตรงนั้นน่ะท่องตรงน่ะท่องตรงหรอสิสักเกงอ่ะไอ้ตรงอ่ะงวยเว้ยดิไฟนอลเมียนแน่ตัดดิไฟนอลอยู่เรียถ่วนတော့ဟုတ်อยู่เรียတော့မနိုင်ဘူးပေါ့သူတို့ထွင်တဲ့ကစားဟုတ်ကစားဆိုတော့3 ကိုကြီးလူငယ်တော့တိတ်တော့မမြင်ဘူးတော့မမြင်ဘူးတော့မမြင်အောင်ပြောနေကျေပုံစံလေးပေါ့ကျေပုံစံပေါ့တယောက်ကျော်ပေါ့တယောက်ကျော်အချိန်နဲ့ဆော့ရတာတယောက်ကျော်အချိန်မြင်တော့အမှတ်ကရှိသေးတယ်နော်အမှတ်ကရှိသေးတယ်အမြင်ပြောရင်ဟိုချစ်ကွင်းရိုးဆိုရင်တမတ်တမတ်တက်ချစ်ကွင်းတော့တုံးမှန်1 3 1 အဲ့ဒါကြောင့်လည်းကိုကြီးနော်ဟိုဒိုင်နေပေါ်မူတည်မယ်လို့လည်းထင်တာပဲရွှေစိတ်ဒိုင်နေပေါ်မူတည
mana macam ni leh jadi, tuju ia macam jauh, komplain tu terlalu macam, tuju amat di sini macam ni deh, tu terlalu macam, tu, eh ni, eh boleh cukup ni leh, tu lah, berapa tiri ni jadi dua lah, tiri ni jadi, macam tu kan tu tomat jadi dua lah, nak, ni lu lu lah, eh di mana bai, hukum sah teh leh. Ujaro telung jenis cara ni, telung ni buat. Abang sah teh lagi. Koi hua kezap sih kebila. Hua mungkin kezap sih ke. Aje na. Kau na ni cai mah hua ni tebe pola lah. Na kezap ni. Yang semua itu seni dah ni, tapi oh, kau dia kan si dia ni, api ni makan lu, kapir dah. Oh. Api lip cah tua lu. Oh. Makan kezap dia. Kau ini jenuh sahun, ni ni lawai sahun. Ni ni. Tapi ni ni. Ni ni kan wino sahun. Niro siapa yang kau nak sapa ni cipok, no? Iya, why? Aku jauh ya siapa ke? Siapa ke? Aje cipok. Nampak tua mah, tapi sama. Nampak ini. Aku nampak tua nampak semua orang, no? Nampak ngaman, nampak ngaman. Wah city kesatu je ni. Wah city gak sop jodoh. Eh, wah city meyak ke? Meyak ke, no? Hote. Gua sara lo, sekolah bo. Sekolah gua lewatin sapa je. Okay. Jadi yo, nampak ngalau mah, ngal. แต่กระซ้าในเนี่ยกระซ้าลุยาดีเลยกระซ้าลุยาดีเลยใช่ไหมกระซ้าลุยาดีเลยใช่ไหมเออใช่ป่ะกองต้องเชนดีเออใช่กองต้องเชนมาพี่อะลีพี่อะดอกขึ้นดองเลยเด้อขึ้นดองตัวละจีเด้อขึ้นดองตัวละจีลีพี่อะตัวมาอ๋อขึ้นดองแล้วพี่มันน่าจุงเนาะแล้วเราดูว่าอุจจาระจะดอกอุจจาระนี่เลยโซ่เลยอะดีอืมตัวเอียงอ่ะขอรอโซ่เลยอะไอเชียกูรู้ว่าเชียนเต่าเด็กเชียงกินอะไรดีอาจารย์เชียงนี่เป็นเด็กที่มาด้วย ผมมีตัวชีวิตยาลีก็ได้กระซ่าอย่างจิตหลุดหลานนี่สิเป็นอะไรจ้าลิปตายเรียมาสวยหน่อยคนเล็กก้าวใหญ่แล้วอะไรวะไอ้ชนรู้ไอ้ยุงเอรียนับไว้ชนรู้มาดูเจ้าช่วงวิเวจันทร์หน่อยแพงตลาดอะไรไม่ใช่หรอแพงตลาดไม่ใช่ไอ้สู้แล้วเอาเถอะแล้วเด้อกูเบียดจริงนะเฮ้ยยังแก่ก้าไฟจ้าลีอะเฮ้ยลีเยาสันเยาลีเยาสู้โอเคนี่เด้อสอดีมูมองมองจอย เอาชุดนี้เราเลี้ยวเมียเราจะเอาเมียหนีเลยอะกูไฟจ่ายยังไม่หนีรู้นี่เลยอืมมีอะไรที่จะเปลี่ยวบ้างกูเราจะกูรู้แค่กับลิฟต์ดีเลยก่อนเราที่อย่างนั้นเลยย้อนเราที่ย้อนเราที่ย้อนเราไม่ไหนสักกองว่าจะใช่ไหมสานายไรเดียรู้นายสิ่งยูเรียลโอเคนายไรเดียนายพี่ว่าเราสิ่งยังมาจ้าเราเอาหินจัดอะไรเอาหินจัดเราเอาหินจะพูดให้ เดี๋ยวพ่อพี่ดูที่อันนี้จ้าเอาหินเลยยูเรียลสานายนะเอ๋อหรือน้องทิ้งกองนั้นเนี่ยนายเนี่ยเป็นยังไงอะตอนอะกูก็จ้าเราเป็นยังไงเนี่ยเนี่ยเปลี่ยนเยอะวะน้องทิ้งนี่เนี่ยเนี่ยเปลี่ยนทั้งหมดอ๋อเอามือสิเล็ดทะเลมาสู้ช่วงจะเล็ดทะเลมาสู้กูจะมีแต่เล็ดเฉยแต่ไม่พาเปลี่ยนอันนี้ว่าเลยสูรอแฟสโวลี่เปลี่ยนอันนี้ว่าเลยไม่มาเลยสิอะกูเล็ดสิไม่ได้เป็นไปหาดูเอ๋อรูปยังไงยังว่าแฟสโวลี่อะเต็มจ้าก็
โอเคนะพอเปียเปถ้าเกมบวยไปล่ะกูซีเกมบวยซีเกมบวยไหนเนี่ยนอกพี่รอดาวชอกว่า2007มาเลยออนไลน์เนี่ยซีเกมบวยเปครับอเลด้วยบ่กูก็อเลด้วยถ่ายน่ะโอเคกูเนี่ยไอ้จ้ะรออองเฮ้ไม่มีไหนเนี่ยมาออนไลน์เปียงไว้จอมินซูไฟเตอร์จอยี้บ่จอยี้เนี่ยกูอะมาซีเกมบวยเลยอเลด้วยน่ะบ่เปียเปครับนอกพี่อาชาเกมมาตะคาอเลด้วยเวอะมาไหนไอ้เฉยอ่ะ โอ้โฟนโหลเกมราโหลไม่ใช่ดิเหรอเอ้ออะไรคัดดิดาวตะเกียกกุญแจมาตะมายองตีเยลุยตัวละกะรอดากูรู้ว่าตะเกียกกุญแจว่ายูเรียเอาไหนท่าดิแล้วสิย่ารอโหมาบีมาร่อไม่มีไหนเนี่ยอ๋อเฮียร่อยูเรียเอาไหนท่าดิดาวชอดาวชอดอเซนซัดร่อโอเคไอ้ตรงอ่ะชอยส์ไม่ใช่ดิกูดิใช่ดิยูเรียเนี่ยดาวชอดด้วยฮะตัวမျိုးใบตัวမျိုးตัวใบเออไอ้ตัวละสิชอยส์มียูเรียเนี่ยร่อเปลี่ยนเนี่ยมาคุกเคก็จะเราอ่ะตัวမျိုးตัวชาวเหม
ดาเมียนมาเลี้ยวเลยเหี่ยวเลยตูรู้ไม่ไหวน่ะบ่เนาะอืมอ่ะตูตีจ๋าตูอยู่ล่ะบ่แม้ว่าเมียนมาญีอ่ะอกุปิ่นนี่ล่ะโหไปจ่อชิงอเมียนเนี่ยช่องเนี่ยช่องเนี่ยช่องเนี่ยบ่หมูตู้เนี่ยกะซานี่อยู่อ่ะต้องอยู่มา2မျိုးဝင်ခွင့်ပြုတာဆိုတော့อ๋อแล้วกูก็อเมียนเนี่ยဝင်เลยไปจ่อชิงคาซีโร่อ่ะอเมียนเนี่ยဝင်น่ะเว้ยอ่ะเจนเนี่ย2မျိုး3မျိုးก็တော့โหยูเนี่ยเนี่ยရှင်กะซาอยู่ล่ะน้
เตรียมมาอยู่ได้เอาช่องเนี่ยช่องเนี่ยเลยเปียหมออูไม่ช่องระกุเมียเนี่ยဝင်เลยลูกเอออะไรเลยเนี่ยเปียวเปียดิระกุอ่ะอเมียเนี่ยดอกช่องဝင်เลยโหลอ่ะไงเนาะตะမျိုးดาอืมเนาะตะမျိုးดาฉွက်โกอ้าตาเลยอ้าตาหาอยู่ดาบ่เนาะอ้าตาเลยဆိုတာလည်းနောက်စီးတော့อ่ะရှင်ကစားလို့ရလို့တပည့်ဝင်တာလीအဲ့ဒါပေါ့နောက်ပိုင်းဟူးဆိုရင်ဟိုရဲ့ချက်နှစ်တည်းပြောင်းလာပြီနောက်ဒီဘက်နေလဲပြောင်းလာတယ်ကြားတယ်အ
kalana thwat de hoh ba pho chok ka le kalana thauk de ka ma ba ne ne tacha to da le so lo miss de to da de hoh ba miss de ya le yauk de miss tu lo u sa pe la naw tchin so belo pye me le so lo tin ywa ku ga yuria naingan pya yin tin ywa ku a myan na the de mi naingan de ya belo phit la le so lo 3 myo ma 2 myo so lo shin ywa ku ba de hoh jana miss being damn it, to do a tomu lump jam is way. Lay out way. Shall jolly, quarter. So, sea lime is a ragu at it, quarter and neck. Mean tatia, miss. Maybe many jam on a body. Melisha malle body. Do I malle body? Long lame boy. So, to do a lemon. To get Luda, or make a little thing, but don't have a time resolution. Papa, I'm less or ragu bame, quarter and bame, the paper. มาเลรุเนี่ยမျိုးအဲဟိုပြောချင်တာဘာနည်းနည်းလေးမှိတ်ွားမလဲဆိုတော့အဲ့ဆိုချင်းအသိမ်းမှိတ်ွားမယ်အော်အသိမ်းပေါ့ဆိုသူများနိုင်ငံတွေမှာမရှိဘူးလေဂျူရီယာပျောက်ဖို့ရှိလာတာပေါ့အဲအဲ့လိုပေါ့ဂျူရီယာအင်ရှင်ဆိုရင်တော့သူတို့လုပ်မယ်မလေးအင်ရှင်ဆိုရင်သူတို့ဂျန်နေနိုင်ငံတွေကသူတို့လုပ်ရလို့တော့အသိမ်းကြီးရတော့ဖယ်ထားပြီးွားတယ်သူတို့အဲ့အစားသူတို့ကွက်ထက်မယ်တပည့်ထက်မယ်
တယ်ဆိုတော့ဟုတ်ပါဘူးအဲ့လိုချိန်ရတာပါအဲ့လိုဖြစ်တာအဲ့ဆိုရင်တော့ကျွန်တော်နိုင်ငံအနေနဲ့ရောဘယ်လိုမျိုးဖြစ်နိုင်လဲအဲအခုတော့ဖွဲ့ချုပ်အသိနဲ့ဆိုတော့ဥက္ကဋ္ဌအသိဖွဲ့ချုပ်အသိဆိုတော့အများကြီးတော့ပြုပြင်ပြောင်းလဲထားတယ်ဒါပေမဲ့လှုပ်ဆောင်ဖို့ကတော့နည်းနည်းတော့ဟာလှုပ်ပြနိုင်ပြီးတော့နည်းနည်းတော့စောင့်အောင်ပါပေါ့နော်ဟုတ်ကဲ့ပါအခုဒီအာရှကိန်းကွာရန်၄ယောက်တည်းရွှေရလာတိုင်းရလေဒီအဖို့ချုပ်အသိပြောင်းလဲမှုနဲ့ဤစနစ်နဲ့ပံ့ပိုးမှုနဲ့အများကြီးဆိုင်တယ်ဟုတ်ကဲ့အဲ့ဒါတော့သိကြတယ်ဒါပေမဲ့အပြင်လူတွေကတော့အခုကအသိပြောင်းလဲတော့ဟိုအများကြီးတော့သူချက်ချင်းမျောလဲတာပေါ့နော်ဒါပေမဲ့တဖြည်းဖြည်းတော့ဖြစ်လာလိမ့်မထင်ဘူးသူကအဲ့ဆိုကျွန်တော်တို့ဟိုအဲ့ဆိုကျွန်တော်တို့ကတင်းမရှိရင်ဒီနောက်ပိုင်းကစားသမားတွေကတော်တော်တိုးရတော့မှာပေါ့တင်းမဖြစ်လာရင်တင်းပွဲနေလာပြီဆိုရင်အဲ့ဒါကြတော့လေနောက်ထိန်ဒီမှာစကားကြီးပြောလာတော့မှာဟောဆိုလူကထုတ်သွားတော့မယ်နိရဂူရဲ့ဖြစ်သွားမယ်ဆိုရင်ဟုတ်တယ်အခုဒီနိုင်ငံမှာလည်းတကယ်တမ်းပြောမှဆိုလို့ရှိရင်အကိုတို့မန်တော့တိုးတက်တာအဲ့ဆိုချင်းအကိုတို့နိုင်ငံတော့လည်းအသင်းရတိုးတက်တာဟုတ်တယ်ရဂူကယူရီးယားကိုပိုပြတ်တယ်ရှင်နိုင်အကိုတို့ရှင်နိုင်တာအမြင်တမ်းမြန်မာမှာ3သိန်း3သိန်းထွက်တယ်ဟုတ်အမြင်တမ်း3ယောက်3ယောက်နောက်ထင်း3ယောက်3သိန်းရတော့ထွက်တယ်အကိုတို့တိုင်းပြည်အားသာတာအမှန်ရဂူမဟုတ်ဘူးတင်းမှာအားသာတင်းအားသာတာမနောရကူကိုလှုပ်ပြီးတော့တင်းကြီးပြန်ဝင်ပြန်ရပါအဲ့ဒါဘာဖြစ်လဲဆိုတော့ကိုစီကကစားသမားကြီးလည်းအဆုံဆုံးရတယ်အကုန်လည်းပါမလေးတသိမ်းမဲကောင်းတယ်မလေးတသိမ်းမဲကောင်းတာအဲ့ရကူပဲကောင်းအသိအချမ်းတဲ့တသိမ်းကဟိုကဖြစ်တယ်ကြော့တယ်ယူရီးယားကျတော့အကုန်ပြည့်တယ်ဒါဘလို့ပဲပြောဖိုင်နယ်တက်ရင်အဆင်ပြေပြီလေအဆင်ပြေပြီလေနော်အဆင်ပြေပြီယူရီးယားကတော့ရှုံးကမှရှုံးပြတ်နာမရှိနောက်ဆိုရင်ကိုတို့ကဘလို့လဲဆိုတော့တင်ပြရမှာဒါရကူအစားတင်းမဲသွားမယ်ဆိုပြီးတော့လုံးတော့ဟိုဒီမှာနောက်မျိုးဆက်သစ်တွေလည်းအများကြီးဆောက်ရမယ်နိုင်ငံသားလည်းအများကြီးသွားရမယ်အဲအဲ့လိုတော့ပို့အဆင်ပြေလိမ့်မယ်ထင်တယ်နောက်ပေါ့ကိုဒီခုကျွန်တော်တို့ပိုက်ရောင်ချင်းစီးမြန်လည်းပြောင်းထားပြီပေါ့နော်ပြောင်းတာတလောကတော့တွေ့ထားတယ်ကျွန်တော်တို့ဟိုပေါ့ဂျာတယ်မှာဒီပြိုင်ပွဲစကိုင်းနဲ့ပွဲလေးမလုပ်ခင်မှာနိုင်ငံသားပွဲလုပ်တော့ပွဲရှိတယ်သူတို့ကြတော့လောဆယ်တော်လုံးထိုးတွေပဲဖြစ်နေတာတွေ့လိုက်တယ်အဲ့ဒါလေးကဘယ်လိုဖြစ်လို့လဲဟုတ်တယ်အဲ့ဒါကဘယ်လိုလဲဆိုတော့နားလည်မှုတွေလွဲကြတာဟိုကစားထုတ်တာကဖေဖော်ဝါရီတရက်မှာအသက်ဝင်ပါအော်ရှိလားဒီစနစ်ကိုအကုန်ပြောင်းပါအော်ဟုတ်ကဲ့ပြီးပြောင်းပြီးဝေါ်ရကွင်သူတို့ပြန်ခွဲမယ်ဟုတ်အဲ့လိုပြောတာအဲအဲ့အချိန်မှာကြတော့ဒီမှာဘာကြောင့် Skynet ကလှုပ်လိုက်တာလဲဆိုတော့သူကအခုမလေးရှားပွဲပေါ့နော်ဟိုဟိုအဆင့်သတ်မှတ်မဲ့ပွဲကိုတခါတည်းပြိုင်လို့ရအောင်ဆိုပြီးတော့ဒီစနစ်ကိုကျင့်သုံးလိုက်တာဒါလည်းစကူမကူလေးပေါ့အခု January February ဆိုတော့အဲသူများနိုင်ငံကြီးကြတော့အခုမြင်ရတာတွေ့ရတာပြိုင်ပွဲတိုင်းက
ดีต้องลงทัวร์ไปต้องลงทัวร์ไปสอนเลยกูว่าจูเปียงอะไรตัวลูกพี่ตัวเปียงในเนี่ยมันอยู่ในมาร์ว่าตุ้มยาเดียมันเปียงในอยู่เปียงในอยู่ดูในเนี่ยมันเปียงเออดูในเนี่ยจูเปียงเลยอันนั้นเลยที่ที่ช้าช้าสุ่ยมาที่ช้าเราหนีได้ยังล่ะหนีได้ยังว่าแกน้องส่งเปียงมาดูมาทุกวันกูว่าที่ที่ว่าสอบีดอกที่มากูเย็นบ้างลูกสอบีดอกลูกไปเลยจ้ะอ่ะจูเราสีบาร์เลยเอาตัวตัวจริงที่เปียงมันลูกเปียงเราสาดีอะไรแต่อาชาพ่อเจ้าว่ากู อ๋อที่สกายเนี่ยคู่พี่ไอ้เมื่อมาเล่าหนี้เนี่ยมาบิสเนสกับอะไรล่ะอ๋อที่สกายเนี่ยคู่พี่ไอ้เมื่อมาเล่าหนี้เนี่ยมาบิสเนสกับอะไรล่ะอ๋อที่สกายเนี่ยคู่พี่ไอ้เมื่อมาเล่าหนี้เนี่ยมาบิสเนสกับอะไรล่ะอ๋อที่สกายเนี่ยคู่พี่ไอ้เมื่อมาเล่าหนี้เนี่ยมาบิสเนสกับอะไรล่ะอ๋อที่สกายเนี่ยคู่พี่ไอ้เมื่อมาเล่าหนี้เนี่ยมาบิสเนสกับอะไรล่ะอ๋อที่สกายเนี่ยคู่พี่ไอ้เมื่อมาเล่าหนี้เนี่ยม
ပြောမှုဆိုကျွန်တော်ဒါသူကအစည်းအဝေးအမြင်နဲ့ထိုင်တယ်ဒါယူရီးယားကိုရှင်းအောင်ရှင်းနိုင်အောင်လုပ်တာပဲလေဒီအတွက်အကျိုးအမြတ်ကဟိုကောင်းကျိုးဆိုးကျိုးကျွန်တော်နိုင်ငံအလားမိုက်အတွက်ကောင်းကျိုးဆိုးကျိုးကဘယ်လိုကောင်းကျိုးဆိုးကျိုးကတော့နိုင်ငံအောက်နိုင်ငံအသင်းတွေအတွက်ကအကုန်အဆင်ပြေတယ်ဟုတ်ဆိုတော့တမို့တို့တုံးလို့တို့တို့တော့တုံးမှယူတယ်ဟုတ်ကဲ့ပြီးရစီမှာတုံးမှချောင်းမှဖြစ
ตัวเองก็ดีอ่ะโอ้ยยังไงอ่ะสังอาเมกิสังอาเมกิสูโอ้โหรู้ยามารีตัวเปลี่ยนเลยเช่นตีอะไรไม่ยามาสับไม่ยามาสับไม่ยามาสูโรทุกเรื่องสับไม่ยามาไม่ยามาแต่ไม่ยามาสูโรยูเรียอยู่ทุกวันเลยสังอาซีโร่สังอาเอ้ยเฉยมาเกมมาโหบูเออโร่เซมเปียบูสูโร่เกตุทุเล่แต่แม่กูรู้สิโร่เลยแต่แม่สูโร่นั่นสัตว์ที่กูเปลี่ยนมาเลยนะถ้าไหนแค่สัวกูเปลี่ยนอยู่เรียว เนี่ยลีอ่ะแม่แม่เปลี่ยวไหนนั่นเราตูรุนไหนไหมนั่นสัตว์ที่กูเปลี่ยวเอ็นนั่นสัตว์ที่มาเลยตูทูตูสัตว์ทูสูรอเสียไม่เปลี่ยวอ่าเนี่ยไปรู้เลยสูตูรุนไหนเปลี่ยวไงล่ะตูรุนทูบีงาเปลี่ยนทูเมตเตอร์เลยสูรอยี่ตัวอะไรบ่ตูรุนทูเอ็มมาเลยนั่นไงสมบัติเปลี่ยวสูตูรุนสูตูมาเกะยาเปลี่ยวยาเปลี่ยวเนาะคุณตูรุนทูเปลี่ยนเปลี่ยวอ่ะเอาไหนไงเนี่ยจูเรียวเสียงเนี่ยเราตูรุนทูเนี่ยก็จะตูรุนแม่ ตัวรู้เพื่อนเนี่ยก็จะตัวรู้แม่ตัวรู้เพื่อนตัวรู้ไปอะไรสุดหรอเซมิบิอะไรกูแม่กูนั่นไงตัวว่าเปลี่ยนเปลี่ยนสังเกตมาจากเราเอาที่ปูกองเนี่ยเชื่อไหมกูยังปูบิโอปูเอาก็มีอะไรเช่นอะไรล่ะรู้ปะเนาะเออเรื่องมีอะไรสิ่งนี้อ่ะจันนโรบอกเนาะกูว่าคุณลักษณ์จันนโรจะอะไรบอกเนาะในเรื่องที่เขาในเรื่องที่เขาไม่ในวิไม่มาในงานไปยังพัชมาเลยนี่บอกอีสี่เนี่ยบอกเนาะบูดามเดียวเพื่อเด็กๆบอกเนาะจูจันนโรดีนเอาไปยุ่งเ
เออจ้ะတော့มวยมวยไปอ่ะอ้าตามาเลยမျိုးဆက်တစ်တရားတော့มวยဘွားတော့သူအဖွဲ့ချုပ်ကပလန်နေချတယ်ဟုတ်ကဲ့နောက်တော့နေပြီးတော့มาလဲသူ့ဘာသူလုတ်တလို့ရန်ကုန်มาလဲမျိုးဆက်တစ်လုတ်ဖို့อ่ะရှိတယ်ရန်ကုန်มาလဲရန်ကုန်လေဝေးစင်နေရာလဲအများကြီးပြပေးနိုင်တဲ့အားလဲရှိတယ်အခုတို့အခုဖွဲ့ချုပ်ရုံးကမ်းမာကိုကွင်းရောပြင်ဆင်တော့အခုတော့ပြီးပြီလေပြီးပြီဆိုတော့အခုမျိုးဆက်တစ်ကိုရန်ကုန်ม
Yang kong ini ah, ni biro matuan ini lah, jatuh nama siapa ni? Kalau yang kong ini ah, yang kong mah, tu nama tu ini no, nyai bu sembilan macam ni. Kalau macam ni, ini ni dia tu aku. How deh? Tapi we, how deh? No, sebab apa melulu tu? Aku abelu abe orang mandiri, sekarang mau yang aro, tu aro nasi ni apa mah? Aro aku ah, yang kong mah aro, gua cizan kong ni. ไปพี่น้าเนี่ยอ๋อจีดามเนี่ยเขาเลยจีดาเรียมเนี่ยกูว่าจะนอนรู้ยังกูไม่ไปอ่ะนี่เช่นเนี้ยทัศน์เสียจ้องไม่ใช่หรอกูไปคุยด้วยไปงาบิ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 
and I've been here. So, I get a young one, my best. You dine in a jewel. Do not know, can't get it. Diga, now train, long one matter. She don't. Papyrus, you know, now see to it, yeah, as I'm
Now they apa yang kita dah le, nasi betul jaro, nasi betul jaro, lezat itu tanya jaro, lezat itu saya pun ada le, macam tu. Ara aku, air ada le, jam juga bau, cina tu ni le, dah belum ya, tu pihon ni, pukul dua sembilan malam le, di nasi ini apa boleh. Ara jaro, guru ajin lobe, ajin ke kat lobe, ni seni guru, ni seni rule and regulation guru piang lom piu. Ngapi ni le, pai ni seni seni guru, bau di cha me, pihon ciza le. Tu baru, panacu, jangan. Ati kah ngapai ni paling ni lagi dah, pilih dua. Biar ni kurir biar me, eh, ada sih ye. Biro, aku keliru mah faham sih ni le sura. Pawa pawa me, cuchu me. Cuchu le dua, pawa ni, biar lah. Pawa ni pawa le dua, biar ni kurir biar. Alu jatuh na, aji ye biar. Ada mana mana, mion ni, agam huri ni. Cepi ori. Ha. Tu aku, oh, biar neri mah. Paimye, kadarno, tatalu no si ni lah. Ha. Dah Korea di Indonesia ni, nengah dekat Asia ni, nengah museum apa biar bosan no. Kau ni kau ni aga, uzimu dia ngabi ni ni. Niu ni dah malu, kau ni kau ni si. Si ten ni. Ha. Si ten ni, jadi aku kena muka, tapi ngabi ni. Ngabi ni. Ni apa nengah mama, Singapura ni ngabi ni apa? Tapi dia lu dia. Si ni lah, ngapai ni kalau pay ni lah, pay ni na, kau ni na mau beli, turun turun, luaran regulation cabi thara dia, eh, ada mana ni kau ni lah, di mana, nado tu jai kau jai soal sekali, ni lawa si lah, masih uli, ngapai ni tu, ngapai ni beli, jenaruh, pay charum ya, wing lah, aku tu ni lawa doain lah, macam jenaruh, belum ni dan kaya lah, belum ni macam kaya ni lah, kaya lah, tu pay kau mien lah, kaya lah, yang online lah, jenaruh ngapai ni tu, tu malam macam ni beli. Nak beli ni ya, paimen ni dua, kau buat lezat lu beli, lezat lu apa, tulu mian lu, paimen ni, eh ada lezat lu juga lah. Adi ka ama ni mesti lu boh, lezat lu beli deh, sura, adi ka ni seni kau senjeng ni, kan ni dah ya, sura. Ada le, ni bau, belu kau me, seni ni apa pido, eh seni mana le, paijo cina, kasih dua, jatuh lah. Jauh sahaja lama aku macam tu lah. Jauh tu out out bye boh, siang kau kau bye. Nampak orang kau, jenar aku kira leh usai nama, jenar aku di lewat ni cepu judo jalan. Nampak kau kira jenar aku kira di sini judo jalan. Kau nampak yang kiri jalan, kau yang nama lama kita jalan aku, curi ya. Alu di pita panjang mian leh sura leh, cila tung tak bangku. Ada aga, tolek kita sama aro, oh belu kau mle, tua tu lo. Oh, toro le, tu atali bali lo, si ma poli, tapi aku wa, aku lo tiga kesatama o, aku naik na nebiro ma. Okay. Kek si guanya dari, ya si guanya dari. Okay. Eh, dari, nak biro. Adale naiknya, oh belok kau mula mana, bambu muna le, nene nene sign na poli, no? Alu mula sign ni. Nak biro kesatama dia le, aku lo kekalu, aku lo kekal layuze. Pecah ni, lepas ni ayi, wujud ni, nanya kuasa pecah. Terus, terus itu kuasa beri. Jalan mian, nama, luar luar jenama boh, jalan mian, nama. Okay, cari pecah mana? Kui kita, cuma lu lepas ni tabah ni kita cepat pecah boh. Eh, lepas ni tabah ni, aku kekang solo dah. Di jalan pecah solo sih. Tua, aku lu lepas ni naya, aku lu tanah saya, beli. Okay. Tanah saya, aku buat ni aso lo. Tanah laza, jari. Bi, nanya tuan ye, tanah laza, tanah topan ye, si de, tanah. Jom di sini apa ide, oh laza si de, jom. Laza si de, ada nama bang biar me, lalu dia tanah bila, oh tonya, dolar tonya tu, buat tuan. Nampak jauh. Buat tuan mana? Buat buat tuan, nanya buat cerai, tinggal tuan tu, alu, alu di si de. Si biar dekai na, aku tu kekak si ke, si ke umah bo no, long jauh lai me, suy ya me. Shui ya me so shi, yin gu jia lo wun ji tong gu kakke la wo, tu ra u sen wun yin latte de ya, tu ra u yin miyo tau shao wo no. So, a jien ke ka gu lu ke ka, te ke lu si ke ima shui ya yin, a ke ka bi de. Tai khan ni ba ya jia. Tai khan ni ba yin de jia de, a ke ka. O di diwa po no, o a po lai su le, tai khan te khan di bi bi da. Ho de. Mengke li de su a sha shui ya de, tu bo bi da. Tak kian tak kian di bibir dah. Nak kurang ya, nak kurang ya. Ada orang kau lihat tu, kain kain macam tu, suaya lah.
อ๋อยาเลยซะอะหมายอยู่เด้ดอกช่องตะแกซี้เก้งมาเลยตะแกนั้นเปียวมาไม่รู้สิเหยอูไม่ปี้ได้2ดอกมาเว้ยอันนี้ก็ไม่อยากรู้สิเหยอะเคกะตลอดไม่ได้ดอกช่องถ้าတော့ชวยยามาผิดมางวยยามาผิดตะแกรู้เหมือนกาลามาเช็คแค่อยู่สู้ไม่อยากรู้สิเนาะไม่อยากครับแกเออไอ้หลูတော့สิตัวลงหน่อยเนาะป้องหน่อยเนาะกาดิซี้เอ๊ะเอ๊ะเฉิงตัวสุบาซ้อกาซี้20 โซ่บัวนะโอเคดูนะเอ้ากูตะคู่တော့ရှိတာဗောအကိုကတင်းရွယ်ကိုစက်ခဲ့တုံးမျိုးတော့စော်တာဗောဟုတ်ကဲ့တုံးမျိုးစော်တော့တုံးမျိုးစုရတော့သူများထက်တော့နည်းနည်းတော့ပိုတယ်ဟုတ်ပါဗောအဲ့အဲ့လိုလေးတော့ရှိတယ်ဟိုတမျိုးတည်းတမားတော့နည်းနည်းနည်းတာဗောအဲ့လိုကိုကြီးတော့ဗောနော်အဲ့ချိန်ကြီးဗောဒီလောက်လူအများကြီးထဲမှာကျွန်တော်တို့အဲ့ခက်ခါဆိုရင်ရကူးလူကြတယ်နော်ရကူးလူကြတယ်အဲ့ဒါအဲ့ဒါလေ
sensitive and I show I'm a song chat. But also nine you are a good one. I'm a tale a team hole. Digga nine away. Hm. Dima Saturday. Hm. Cause I got a go. Eddie, my nine jama cheat two red you are. Rokuwe. Hm. Hello, so. Pujama Julia. Pujama Julia. The Dima Kona she did. And I never got any cheat. 100%มาถั่วอูตะเกณฑ์นั้นไม่ว่า50แล้วมาถั่วอูเอ้ยไอ้หลูမျိုးนี่ဖြစ်จ้ะพี่เปียวโหมาตีมาสอได้ตีตาได้ตะกูอ่ะเนี้ยเสียเอามะรู้อกုံลงไม่ไล่ดีหลูดีหลูสอดอ่าอันนี้ไม่ปွားတော့อันนี้ไม่ปွားတော့อดิกาไหนจ้าพวกมาชวยดาดีมาတော့ชวยเลยสุดาတော့ดีตะกูสุดาတော့โหกะซ่าราดีซีแกนดีไส้แตดดีเอ้ออะไรก็อะเหมียวซอ่ะอ่ําไม่ปี้จ้าละบ่เนาะだแม้โหอกูรู้คิดกะสุชิง ตะกูโหลโหอัจฉินๆลิฟเตอร์ดิจีนโหบ่ပြောแม้อย่างสอดจินจ้าโอเคเตี่ยวๆก็กုံๆบ่เนาะบ่ต้องตึกกะนี่แหละถ้ารกุปาเลยสรแล้วอะก้องซ้องสรแล้วเสร็จเอออะก้องซ้องเสร็จอืมๆถ้าแม้เตี่ยวๆก็มะนาลุโหลงบ่มีสิโอเคสิต้นไต่ไม่สิจ้าบ่มีสิอตู้ทะเพลิฟเตอร์ดิมาลงบ่มีสิโจ้ซะจ้าอะโกรู้คิดก็รกุโหลโหลชิงอะโกโหลาเมยกวยมาลาเมยอะโกไม่ปี้ดาอตีก้องเลยอืมเมียนแล้วจ่อซะอะโกอเมียนแล้วเปล่าอะเตี่
ก็นั่นลงตัวจริงเลยอ่ะเลยไอ้ฉิ่งเนี่ยเนเน่สิอ๋อสออภิยะเลยน้ําจําผิดတော့อกูเอาซุงน้าได้ปวยตรงอ่ะเลยอกูรู้ยูได้อ่ะอูตรงอ่ะดาวช่องบลูคอมั้ยไอ้ตรงอ่ะนอกซุงซีเก็งตรงอ่ะฉิ่งบ่เลยดาวช่องกระซ่าอ่ะเลยยูได้เอาเลยไหนถ้าแม้อกูรกูสอดไข่เนี่ยฉิ่งสอดတော့อืมเพราะฉะนั้นอกูว่าຫນ້າລົງໂຕຈໍຈິງເລຍຫຍາເລອ້ຈິງເນຍເນເນຊິເດສອອພິຍະເລນ້າຈໍາຜິດတော့ອກູເອຣະກູໂຈທີ
mean, dia orang dia respect lah sih. Respect sih. Siapa? Kau yang malay, kau yang malay. Atau mungkin orang dia orang ni le, tuh macam. Okay, okay. Alu biola sih. Sedia bangsan ni bawa, no? Yang itu nang ni le ni bawa, ni ni. Yang itu juga bawa. Tak kau juga sekarat ke? Cuma lu cuman hari bawa. Di kau kau tu, kau kezang ni le, lewisin semua. Bawa kenali bawa. Kau kezang ni cuma ngah pelau ti. Kezang ni le surali tak kuat. Betul. Alali ya lo. Takkan sih je, tak aku tu solusian lit, lit nama, aku tu nama Joshua itu, situ lain itu, situ orang tua, tau siapa ni, tau siapa dah. Kau itu apa solusian? No pasal cuma judi am juga lau pialu ya lah. Judi ya, no, kau ini no, hati ben apa ini, hati susah, seluruh am juga lau pialu. Seluruh am juga lau pialu. Jangan masih tu lain tu cian ni. Situ orang alu pialu. Tadi am juga cuma, no. Aku ada di, tadi ane permaine jahbo, asabo. Aku cuma solusian no, tadi ane seluruh asabo. Aku cuma tau siapa. Korun eh tu lain ni tu. Mila lah, tiga jam sah mila lah. Tu eh solaga bo, solaga orang nak jaya. Solaga jono tu he nak jaya. Nak jaya, tuan natau ngah mas solaga. Kuri tema yang balal, yang balal tuan solaga. Nau do tu eh tau siap sesorali. Solan eh awam cumi ni eh tau siap sojara, sojongan eh, sojongan tu lah. Sojongan tu sih le tau siap balal tuan. Taka mending mi mengelong ngel, tapi, oh kerja tuan tau siap balal, sojongan. Nah, lain itu macam
ตัวกันซูเลยพี่ผู้อเมียน่ะง้าเอาเหมือนง้าเอาเหมือนกองเลยกองเลยสิทธิ์ได้กว่าซีเอากระดาษแต่ว่าไม่รู้ว่าไปเอาชื่อดูดิหน้าไล่ได้คาจ้ะกูไม่รู้กูซ้อดูหน้าไล่ได้คาจ้ะตู้เฉิงยောက်ล่ะซ้อๆๆบ่อยู่เปียบ่อยู่เปียบ่อยู่เปียว่าแล้วถ้าส่วนเล็กกูนี่เนาะตู้မျိုးบ่เนาะผิดเฉิงแต่ในสัญญาเนี่ยเนาะผิดล่ะเลยเลยเปียออกมาผิดล่ะช่วยจ๋าเลยโจ๋ละโจ๋ซ้าโจ๋ละโจ๋ซ้ามาบ่กูรู้หูเมมูรู้
ตัวกันแล้วกว่าตัวกันแล้วเนี่ยหมูเตียวก็ตลอดสู้โอเคเลเวลนึงสว่าแล้วกูอีเนาะผิดฉินได้แล้วไม่ผิดจังเนาะสร้างซาดากูตัวกันไหนป่าใส่มันรู้แล้วทําไอ้กูเนี่ยหมูสู้แล้วตลอดกองเนาะเนี่ยเนี่ยกองเนาะตัวแล้วเลเซอร์อัดเลยเป็นเนาะเลเซอร์อัดเลยตัวกองต้องฉินจังเลยตัวบลูผิดนี่แหละสอตู้ใช่มาแน่ๆลิคันนี่ล่ะอ๋อไม่อยากรู้ลิคันนี้สิได้อติสิได้ จะนอนสิเดี๋ยวเออลูกเชียร์ตัวเต้นหน่อยไหมสิเดี๋ยวแต่เต้นนี่หน่อมาด่าน้องเทียนนี่เล็บยาวเลยเล็บยาวเลยเราโซจิโดเลยตัวเส้นพี่เนี่ยเส้นพี่ก้อนนี่ลุยอ่ะลุงต้องเต้นนี่ไปปีนี้ตัวไล่ไม่ได้แต่นี่ก็เราตัวอยู่สั้นเนี่ยกว่านี่เขาไม่มีที่เราเสียเต้นนี่เรามากว่าลุงเนี่ยใจจริงนะเขาแต่งแต่งพี่ได้จริงเขาเรียกว่าไอ้เชิงเขาเรียกว่าท่านอะไรยาวเนี่ยพี่เล่นได้ไหมไอ้ตัวอาลูอะไรยังก้อนเนี่ยเชิงเขาเล
ตู่บ้าแม่ป่วยตู่พี่นวลมาดูนายจ้าบ่กะซาเนี่ยดูหนาวะพี่อ่อแจ้งแก่เนี่ยอ้าวมาดูแล้วหนาวป่วยนี่เส้นนี่พี่แล้วกั่นป่วยเนาะอืมเส้นช่อเส้นช่อเนี่ยบ่ตะเกเกเลยก้องเนี่ยเกเลยปาไปปาตาเนี่ยผิดตาบ่ผิดตาผิดตาตะเกเลยเส้นบาเส้นดอกปาตะเกเลยดูเอาเลยเอ๊ะๆเว้ยเนาะกูมิวสิกเนาะโอเคครับเนี่ยเอ๊ะๆไปซื้อมาเปียวมาซื้อหมูยาตาดิอกงเนาะอ่ะเปลี่ยนเปียวเนาะเนาะเอ๊ะๆเว้ยบลูโหแล้ว
sole, lewis in that sole of your mom. Nawara, nawara sole. Okazin, not you don't need to do well. Ava Oga, who wrote a while on it. Nani long. I don't know. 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 I Kazabi wine, lapay danko. Lapay danko, a co meter. The chain room meter, lapay him though. The chain meter. Oga, yellow meter. ตัวมันเปี้ยวมันปี้ได้นะตัวอ่ะปี้ได้นะตัวเปี้ยวลงมาปี้ได้โหเตี่ยวนี้กระซ่าก็เลยจรสีไอ้หลูเดียวคลานิเมหลูหลุดตาเลยโหว่าพ่อว่าเอามันไม่รู้ปุ๊ดตาอยู่ๆมีอ่ะตัวแกเจ็บปวดกองนะกูก็เลยโอ้ปูซอปูซอเล็ดเนาะปูซอเล็ดเล็ดนี่น่ะดิเนาะเข้าตินได้เปลี่ยนไปตัวเลเซ่เว้ยเลเซ่เว้ยเลเซ่ซอถ้าหน้าบ่จ่ายเนาะเปลี่ยนด้วยย่ะล่ะเว้ยเลวิสิงจ่องเนาะตู้ด้วยย่ะโหว่าจ๊อกๆอ๋องรู้
เลยเส้นจ้าเราด่าจอยเนี่ยไปดาวเสียงกูจอยจ้าเส้นจ้าติดตัวเนาะติดตัวเลยเส้นจ้าจอยเนี่ยเส้นพีเลยเส้นพีเนาะแล้วกูว่ากูจะรู้มีจีน่าเอาแล้วสิไอ้พวกก็จ้าเช่แต่ตอนเช้ามาบ่เนาะกูเนี่ยด้วยเส้นพีต้องไปด่าไม่ใช่เลยเส้นพีต้องไปด่าเราจอยอยู่อ่ะไปจอยอยู่จอมินสูบไปจ้าเนี่ยมองมองเนี่ยเลยเส้นพีเลยโอ้เลยเส้นมาด้วยแกเราสองเดือนบนเนี่ยเลยเส้นพีเลยโอเคทำไมไหนจ้าพวกจ้าเราจะกูได้ไปช่วยทุกเดือนข้
Then be so little pure. A diga, joy, ata jaga. First of all, a pino, to a go out the night daddy. So get your man, daddy. But a good one, first of all, and want it. Solution. To me, fight us on the net to music. The one man, eh? For you, a boy. The matter is out of the love. Adama, ata water. Crew, two canadian, yo, slap at the tongue. Man, Jabo Jaro, Udara, Sabidia. Jam pan ali, home, long tapura. Oh, Dilu, Tisatango, I'm doing. Hello, Jaro, who blue commerce. Aku, Odin Kusa, who are low nine, Joya, Arazon, Joya, Tonshaw, to a Roku Gazara, no? Janet Fight Dilemma, Gong, Gong, Don and Duro Gong, and I'm together, who Jenna Jarro, Joya, and Nepu. No, I want to go eat Navi and not buy all we can capture dealer. Navi and now buy out.
ถ้าเราไปขัดเลยถ้าเราไปขัดเลยแล้วยังไงเราไม่กระซ่าเราถ้าเราไปขัดเลยพี่มาเลยขัดเลยเท้าเสียบ่เนาะตุลุเปลี่ยนคอเลยคอเลยจริงจ้าเราเลยน่าเลสานเลยลุงเอรียเลยลุงเอรียเนี่ยไปเลยตัวบ่เนาะไอ้อะไรเลยป่าเราบ่อะไรเนี่ยสันน่าอะไรถ้าน่าเสียเราสักขั้วพี่เดี๋ยวเราดิขัดเลยสุดแต่ที่เดี๋ยวเราดิกระซ่าเลยเลยเอาล่ะเอาล่ะสิโอกระซ่าในตรงไหมเอาล่ะสิอ่ะเราจำมาอีกอ่ะเราขระซ่าไปป่าเลยจำมาอีกชิ้นนี้เลยเส
Now we are two years in the family. Put out the bow net. Oh, come on, Guru. Last rule, those are the way. Mammy Dila. Oh, my. Oh, Shanzula. How get? Tell Jamali. No, I don't know. I don't know. Who do you? Joseph and Pure. No, I don't want you. A good one. Ye. Last one, I did her. Not be knit the boy. Mean the boy. I mean the word. No, okay. อ่ะดออกูรู้ปะซ้อมปะซ้อมนี่อยู่ล่ะอาบีอ่ะไฟเตอร์มาอโซโอเคเลยเว้ยสิกูนี่กูมาย่าบ่บ่กูเปียวกองจ้อซะบาดครับแล้วปอยอ่ะตอตอลิ้วกองตอตอลิ้วกองจี้เลยตอตอเหมียครับครับอาจารย์ช้างสุมาลาซูรู้คุณลาซูกองตรงจริงปิดตูเนี่ยลาซูกองตรงจริงครับไอ้หนองโหกูนี่เนี่ยเนี่ยต้องนี่ฉะไล่ไปเนาะไอ้ตรงอะแกกะนี่ๆเลยใช่นี่เนี่ยแหละอไนก็ใช่กูกูจ่นน่ะกูจ่นน่ะนะกูจ่นน่ะเออเราเนี่ยบ่าล่ะไอ้ตรงอ
ก็นี่นายนะก็นี่นายบ่เนาะดูแล้วกูน้องหลุดดิตีอ่ะเนาะกูนี่นายอินเซียนอ่ะอินเซียนอ่ะกูเซียนอ่ะกูเซียนมาเนาะสิเป็นแล้วกระดาษแกเลยเบยซินเลยกูช่วยอ่ะแกเลยกูช่วยซะแล้วเลยกูขมอมิอยู่เปียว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 กูเสียเป็นมาเนาะสิเป็นแล้วกระดาษแกเลยเบยซินเลยกูช่วยอ่ะแกเลยกูช่วยซะแล้วเลยกูขมอมิอยู่เปียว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 กูเสียเป็นมาเนาะสิเป็นแล้วกระดาษแกเลยเบยซินเลยกูช่วยอ่ะแกเลยกูช่วยซะแล้วเลยกูขมอมิอยู
ဖြစ်တယ်เนาะအမှတ်ကတ်တယ်မှတ်ကတ်တယ်မှတ်ကတ်မနိုင်လိုက်ဘူးနိုင်လိုက်အချင်းအကိုကြီးကဘာလို့ဆိုစီးကမချုပ်ထားကြဘူးလေတိတ်ပြီးတော့သူတို့တွေကခေါင်းစားပြီးထိုးကြတာများတော့ဟုတ်တယ်ဟိုတော်တော်ပြေးပြီးတိုက်ကြတာပေါ့အဲ့ဒါဒီဘက်ဟန်ချက်ရမ်းပြစ်ကြအခုလေအခုနှစ်ပေစီးလောက်ချုပ်လိုက်ပြီဆိုရင်တော့တက်တက်တက်ခတ်ရတယ်ဟုတ်တယ်เนาะအချင်းတို့ကတော့ကျွန်တော်တို့စီးမရှိဘာမှမရှိပဲခြေစားဆိုတော့သူတန်သူလှုပ်ကျွန်တော်တို့ရန်ကုန်လာရင်လည်းကျွန်တော်ပန်းချပေးနေမှာချပေးတယ်တော်တော်နဲ့ခြေစားတော်တော်များရန်ကုန်မလာကြဘူးနေရတယ်ဘာလို့ဆိုရန်ကုန်မှာပိုင်းနေတယ်လေပိုင်းနေတယ်အလဲစီးထိုးတွေကြီးပဲတကယ်အလဲစီးထိုးနဲ့ဖုတ်လိုက်ပြီချင်းပြေးပြီမှတ်မလာဘူးဘယ်ကောတော်တော်ဝင်သွားဖို့လည်းမလွယ်ဘူးအဲ့နောက်ပိုင်းနဲ့ကစပိုင်လာဆိုးနဲ့တွေ့သေးလားနောက်လျှောက်တွေ့တယ်ကိုကြီးကပ်ဖြစ်သေးလားတွေ့တယ်ကိုလာဆိုးနဲ့မှတ်မှတ်ရတဲ့ခေါက်တွေကကျွန်တော်တို့ကျွန်တော်အင်အောင်ကြကစားကြကစားပါတော့ဟိုမှာအားရတုန်နဲ့သွားတာအားရကအောင်ကျော်ကြီးရဲ့ကျွန်တော်ရဲ့သွားတာအဲ့တခေါက်တွေ့ပဲမခမ်းပါသူတို့ပြဿနာတက်တက်တခေါက်ဟဲ့လားရည်ရည်ရဲ့ဟဲ့လားပဲမခမ်းပါနောက်ပထမနောက်တစ်ခေါက်ကအဲ့ကျွန်တော်တို့ပတိန်ပွဲရှိတယ်ပတိန်ဒီမှာပေါ့ကျွန်တော်တို့မိုင်လိုပွဲလားဒေဗယ်စတောင်းဒေဗယ်စတောင်းမဟုတ်မိုင်လိုပွဲမိုင်လိုနေလေမိုင်လိုမှာမိုင်လိုပွဲမှာကိုကြီးတို့ပါတယ်ပါတယ်ကျွန်တော်တွေ့တယ်ကိုကြီးတို့ကျွန်တော်ရှုံးသွားတယ်ကျွန်တော်ဟုတ်တယ်ပြီးတော့အဲ့မှာမိုင်လိုပွဲမှာလေအဲ့ပတိန်ဟိုးဘက်ချမ်းမှာကိုလာဆိုးတို့ရောက်နေပြီးတော့ကစားရရွာမှာရွာမှာကစားရတော့သူကအဲ့မှာရွာသားတွေကိုကစားရနေနိုင်တာပေါ့ကိုကြီးကိုပတိန်နဲ့အဲ့နိုင်တော့သူကပြောတိုက်တဲ့ကောင်ခေါ်ခဲ့ပေါ့ဘာဖြစ်လဲတယောက်ချင်းခတ်ပေးမယ်ပေါ့အမျိုးခတ်မယ်ဆိုတော့ဖြစ်ချင်တော့ကျွန်တော်တို့အဲ့ကောင်စော်ထွေးတို့ကောင်ကျော်တို့ကလည်းအဲ့ရွာနဲ့အဆက်တည်းဆိုတော့အာလမ်းတက်လာတာပေါ့ပတင်းကလာခေါ်ကြတာအဲ့လာခေါ်ကြအချိန်မှာသူကကျွန်တော်လာခေါ်တာကျွန်တော်လည်းရှိနေချင်းတမ်းတတူတာအဲ့လိုက်ွားတာလိုက်ွားလိုက်ွားဟိုကြတော့ကျွန်တော်နဲ့တွေ့တော့သူကမကစားတော့ငါပြောတာဒီကောင်မဟုတ်ဘူးလေဒီကောင်မဟုတ်ဘူးလေအဲ့လိုပြောတာဟိုရွာသားတွေရှုံးနေတာလေရှုံးတော့တယ်မလားကြားရတော့တော့ခေါ်ဆိုတော့သူကလည်းရန်တိုင်းပြီးတက်လာတာဆိုတော့ကောင်းချင်တော့ကျွန်တော်နဲ့လာတူတာသူတော့လိုက်ွားကြတာကိုလင်းလင်းလက်ပါတယ်လင်းလက်ပါလင်းလက်ပါတယ်ဆရာသိမ့်ပါတယ်သိမ့်ပါတယ်ကိုအောင်ကျော်ကိုအောင်ကျော်ကောင်းစော်ထွေးတို့ပါတယ်တကယ်လူတွေပဲခုခဲ့တို့ပါတယ်ပတင်ကကိုခုခဲ့တို့ပါတကယ်လူတွေခုနှစ်ယောက်ဘလို့ခက်ခက်ရတယ်ဘလို့ခက်ခက်ရတယ်သွားကြလာဘလို့တဲတဲဆက်အဲ့လေသွားတော့တင်မော်လေးနဲ့ပေါ့နော်တင်မော်သွားဟုတ်တွေ့လည်းတွေ့ရောကျွန်တော်လည်းတွေ့ရောသူကငါပြောရတယ်မှာအဲ့ကောင်မပါဘူးတဲ့။အော်။ဘွာသားရတင်းနေပြီ။မင်းပြောတော့ကျန်တဲ့ကောင်ခေါ်ခဲ့ဆိုလို့တဲ့ငါတို့ကအခုဈေးနေကုန်ခံတော့ခေါ်တာပါကြီးတဲ့။မင်းလည်းငါတို့ဂျော်မှာလည်းကောင်းကောင်းစားပြီးပါရဲ့ပြောမှဆိုတော့ဟုတ်ဘူးတဲ့ငါပြောတော့အဲ့ကောင်မပါဘူး။အဲ့မှာစကားအခြေအနေဖြစ်ရညင်ကြီးရောအဲ့မှာတော့အဲ့တယောက်ကြီးပွဲရမှာဖြစ်ပဲနဲ့။နှစ်ယောက်ကြီးကထဖြစ်ရော။ကောင်ဇော်ထွေးနဲ့ကောင်ကျော်နဲ့
อ๋อเออกูลาซุเนี่ยกูไปเนี่ยผิดจ้ะผิดแล้วเผื่อเราเอามากกาจี้อ่ะแล้วก้องอ่ะมากกาเลยหนีเลยเฉยจ้ะแล้วโอ้ไอ้ที่แบบดีไต่จ้ะแล้วเนาะแต่นี่มาอมัดจี้มาบัวอยั่วกูตั้วถี่จ้ะถี่ไม่ถี่ตะถี่ผิดแต่จริงเนาะไม่ถี่ตะถี่ผิดแต่จริงมาอะเราแทงอะแพงกูอ่าที่แบบก็ไหนเนาะเจ็ดหน้าตะตาเนาะไอ้แม่กูที่แม่กูที่แม่กูปี้ได้ตัวเนี่ยเด้อกองจอยึดตาเนาะกองจอรู้ปี้ได้ลูกอ๋ออ่าเป็ดหน้าตะตาอ
ตัวไล่เลยอ๋อยัวกันกองจรุบะဖြစ်သွားတော့อ๋อไอ้บ่ไล่ดาลิกว่าเนี่ยไล่ไปย้ายเลยจนเราก็ไล่เสียจ้ะเราเตะเองจ้ะบลูย่อลูย่อมาไม่ติดเพราะว่าเปลี่ยนเยอะกว่าเนี่ยเยอะกว่าจ้ะเราไล่เสียจ้ะโหลกระไรเปียวว่ะเหรอพี่ก็ไล่เสียจ้ะเราไอ้มาแต่เมฆว่าแล้วแลนชุบน่ะบลูติโหลไอ้เนาะยောက်ตัวเลยจ้ะเนาะอ่าแล้วมาถ่ายเนี่ยเสียทั้งว่าเนี่ยจ้ะเราไอ้ขันเราเลยแกงๆนี่ก็ไอ้ขันเราที่จ้ะเนาะ
ก้ามหมดเต็มเลยก้ามหมดเต็มตัวเราจนเราว่าไม่เปลี่ยนรูปไม่เอาตอนนี้จ้าเราปวดอะไรชิดดีเลยปวดชิดเราไม่เปลี่ยนรูปไม่เอาอย่างนั้นยังเปลี่ยนไม่รู้เสียอะไรเปลี่ยนโบ้จ้าเราเสียไม่เปลี่ยนเสียไม่เปลี่ยนเราลุลุโอ้โหไม่เปลี่ยนรูปไม่เอาจนเราว่าเปลี่ยนไว้หลายๆรูปเนี่ยปวดอะไรชิดดีเลยอ่าจ้าอ่าจ้าขนาดนี้เลยนี่ดีเลยเขาไปยัวอะไรแค่สั่นตัวข้ามเลยเส้นตัวอ่อนเลยตัวเลยรู้ไหมอ่าลีเลยดีนะลีเนี
ไอ้ไปมาก็จนเราเต็มมาบ่ลูกกูเลยเออเออเอาอะไรก็ไม่ทวนเลยใช่มั้ยเปลี่ยนตัวลูกใช่มั้ยแบบนอนเล่นน่ะตัวนอนเล่นน่ะตัวพี่จนเราบายะตัวหลีลิเตเตดิดิยะป่ายชะเลยหลีลาพันนี่งาพันนี่ๆๆอะเราคนเนี่ยเราสิล่ะอืมคนเนี่ยสิอ่ะพี่จนเราจวามาแล้วตัวงะตะหลอกดิตัวโอกาสดิเนี่ยหมอกจุยท่าป้นเนาะอาชีเยยไปมาไอ้เฉยไอ้เฉยลาปะเต็งเนี่ยไม่ว่าเลยยอกก็จนเราไอ้งะตะหลอกเสียบาพี่ว่าตัว ปังงาอยู่ปลุกจ๋าวะปังงาเอ๊ะจ้าดิปังงาเหมี่ยวเปียวล่ะคนเล่นเหมี่ยวอืมไม่อ่ะปังงาเหมี่ยวเลยคนจนเราไอ้เดียวนี่ล่ะจ้าจ๋าปังงาอีปลุกซอไปแล้วสิเราเลยอ่ะเลี้ยงเราบ่รู้เปลี่ยนตัวเราเนี่ยจนเราไอ้กูไอ้ไปไล่ตาตื่นมาบ่มาเป็นแล้วเป็นมานานแล้วจ้าดิไอ้ตัวคู่ๆผิดดิจ้าปังงาจ้าดิจ้าวะดูเช้าแล้วไม่ตื่นหรอกอืมนี่ตาบ้านเนี่ยเอาเนี่ยจนเราว่าคนเดียวสรแล้วไม่ตื่นหรอกอ่ะหล
ไอ้เจ้าเนี่ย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 
wing door a whole day. Mammy, it's my little who up to us. Mammy, I see two little angry. I got there on the mark. In that, in all you have to say, well, what I'm the young well. You got one of all of my shot. I love you. At the color, young mammy, I did the color. And my new way. กุมโยซาโหดิกุมโยซาจนเราดิไอ้มาโตไอ้บ้าบี้มาเราต้องเข้าไปอ่ะไอ้นั่นจ่ายเฉยมาเนาะครับดิกุลาซุเนี่ยตุยอ่ะไอ้เฉยมาไอ้เฉยนั้นรู้ไปปฏิบัติมาแล้วนั้นเราหมอบ่เนาะตึกดอกหมอจนเราคอเรสปอนเดนต์เนี่ยเลยกวนตัดตาดิเว้ยสัตว์ดาก็กุมโยซาดาวจอกดีเป็ดฉิสัตว์ลาดอดอตูไอ้หนองจ่าบี้แต่ทีอูอะเตดองดอๆอยู่ยอกไอ้ไอ้ลิปตาเพชรนี่ไอ้ลิปตาเพชรนี่ไอ้เฉิงที่อูไอ้กุลาซุก็รอเป็ดตัวไ
ไอ้ลูกอเต้ตันนี่เว้ยอเต้ตันนี่กูก็ดูเนี่ยอิสมาอิลเนี่ยเอาบานาเน่หลอกด้วยพี่แล้วปักกัดไล่จ่าတော့เนเน่จ่าตะดีนเนาะจ่าเลยだเมะบะหลอกบานาเน่หลอกกัดไล่มาไม่ดีอูตั้วหัวเลยจนเราไม่ไหนเราตั้วลาป้องไล่ละกูเราไม่ไหนเราแค่เด้เตี่ยวก็บอกเลยตูอ่ะอ๋ออิสมาอิลบอกล่ะ
ไปออกกว่านี่ตัวตั้วเลยอ่ะไล่เลยอ่ะเออคลีสุเลยบ่รู้ว่าคลีสุพี่แล้วจนเสร็จลุยังก้าวน่ะตัวตะคามีไล่ดิจนเสร็จลุยังก้าวน่ะนี่แหละอ่าตัวอีซีเว้ตู้โซบ่ผิดเด้ยามีนี่จนตะแช่ถอกไปเนี่ยจนกูเอาลุยอ่ะตู้คลีเว้ดิสัจจาละบล็อกกิ้งแล้วไม่จอกบ่จอกฉะละบ่จอกฉะละบ่นี่ตัวแรกจอกตลอดเลยจนชาลุกูตู้ตั้วเลยอธิอยู่อยู่ยังก้าวน่ะตู้แรกจอกเลยตลอดจาเลยบ่ได้อ่ะจาซัดตุยดาก็ตู้เนี่ยมาตุ
ตูเนี่ยมาเข็นดิตาติยอติไอ้ยาวแลนยาวแลนนี่ไล่ตายาไอ้ตอนตูรู้กุญญ์ท้วนโนไล่ตามาตั้วตุ่ยไอ้ตัวตุ่ยดีๆน่ะพุญญ์นูกวนตุ่ยไอ้นอกบายฤจีนามาตูรู้กูเอาเนเนี่ยกูจ่อနိုင်เนี่ยตูรู้ล่ะตูล่ะล่ะไอ้มาอัสสะกาตุ่ยๆๆเนี่ยเข็นว่าอยู่อ่ะโอเคมากูตาลูกอ่ะ 要啦，哎，路卡。啊，做么那个老包来了，老马，公牛山路，表，今朝路培养官要啦。要啦，哎，路卡。都落，都落家了。你说嘛，别。家嘞，不看你家嘞，意思为嘞。哈哈哈哈哈。今朝都阿拉，三路高路。三路高路，不看你家，意思为嘞。哎，公牛山哦，今朝路哩，哦，白脚人，今朝路的，吉木那样哦，公牛山呢，路哦，吉木人呢的，包呢，白脚人多高呀？ ยูเรียอู้เลยตัวนายมีตัวนายไปว่าล่ะไปจนเนี่ยโลกาเลยมาอยู่ว่าอะไรหุบไปแล้วไอ้ลูกจ้าเลยกูมีใจอะไรอ๋อไอ้ลูกเราไม่หุบเอาฉะนั้นน้าได้เชียร์หัวเราสิบไปตรงนั้นเนี่ยที่เราสิบอ๋อแต่อย่างนั้นไม่ต้องกระซ้าลูกจ้าฉะนั้นเราเรียกไปพี่จะมาอีเนี่ยชอบอ๋อพี่ตัวเอาไปเอาไปไอ้ลูกฉะนั้นเราจ้าเราไอ้ลูกจ้าเนาะเออไปได้กันแล้วเออไปได้กันแล้วเราชอบตัวเจ้าเราที่เราชอบเราไหนนะเว้ยนี่ไหนเนี่ยเราชอบ ตัวจะน้องจะมาเยี่ยมเลยเนี่ยเนี่ยสีอะไรเนี่ยพี่จะเอาสูบอยู่แกน่าเลยที่ก็เราพี่บอกเลยโอเคพี่อยู่ด้วยมาสุดหรอแบบน่าเลยก็มีแต่จะน้องไม่ตีหรอดีไฟป่มมาแต่ละกูรู้ป่วยเลยอ่ะกูเย่กูว่าเย่จอยเย่น้องเทียนเนาะกูเอาเฮ้ยไอ้มากูเอ้ยปวดไหล่ปวดเชียงเลยน่าลงน่าโตลงมีจะได้ปวดอะไรอย่างนี้ไอ้ที่ป่วยละสิอ่ะไอ้ป่วยไอ้ที่เสียละไอ้เสียไอ้รักก็เดียวไม่สิหรอไม่สิละ อ๋อตะกู้ก็สิเออบรูไนก็ไนในปวยเว้ยกูจอยเต็งหาละอ๋อฮะก็ฮะอะไรอะไรเลยนะปวยเว้ยอะไรอะไรเลยสิอ๋อเอสมาสุดเด็ดละแพงไม่เด็ดหรอกเด็ดปุ๊บละสิเลยจอยเต็งไรเลยอู้เต็มจ้าวกูรู้โอ้ประมาณว่าแบบไหนเนี่ยจอยเมนโซกูจอยเมนโซก้ามาเราเว้นที่ไหนเว้นที่เดียวเนาะอ๋อฮะอะไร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 เราสู้มาเลยอะไปดูกองเลยสิยังสังหารไหมสังหารไหมกูยูเรียก็สัตว์ลีเนี่ยด้วยโอเคปวด กูเรียกเส้นเงาไหนนะอ๋อตัวเราเนี่ยเนี่ยไหลเนี่ยไหลหรอไม่ไหนเนี่ยไอ้องซ่าซาบิโออามาเกาไหนนะอ๋อไอ้ตรงนั้นมาเบสเนี่ยการที่ดูบลูเลยสังหารไหมล่ะสังหารไหมขัดเดียวมันเนาะกูอยากกูไม่ไหนเนี่ยมาสังหารไหมกูทุ่มมากูเป่ามาไม่ยากเราไปเอาให้เนี่ยจ้าเราน่าสติดีเพียบเลยอ๋อโอเคโอเคเอาให้เนี่ยเลยเอาให้เนี่ยเลยตุ๊กเกอร์ก็รู้จักด่านไหนมาเลยโอเคถ้าไม่เอ้าล่ะลูกก็จะวิดีโอแล้วก็ไม่ใช่หรอก ติดมาติดอ่ะอืมเขาเดี๋ยวเนาะกูรู้อันนี้เนี่ยติ้งติ้งไข่เนาะโอเคติ้งอย่างเลยเลยมันไม่อยู่ไหนเนี่ยมีอะไรอยู่เรียนในไฟในด้วยเลยเลยได้ไหนเนี่ยจะเน้นอะไรอ่ะมีอะไรโชว์เนี่ยอะไรโอเคเราชอบน้าเราชอบน้าเลยที่บอกโอเคไหนถ้าไม่รู้เนาะกูมันติ้งแค่เอาจริงไม่เข้าเนาะไอ้ที่นู้นติ้งตัวไม่เจ้าเอาเนาะเพราะฉะนั้นเราเข้ากินกับตัวเราประมาณ ฮัลโหลกูรู้ว่ากูที่ไหนกูรู้อัตวัยกูเรียกมาเลเซียกองทุนอัตวัยเนี่ยช่องไหนไหนไหนพี่เออกูรู้ว่านักกูชี้ด่าเราที่ยาในยาโอเคก็ในยาก็เนาะไม่ไหนเนี่ยเอาเห็นกองโอเคก็สวยมาเลเซียเลยที่ยาก็เนี่ยตู้ตู้ตัดเต็มเท่าไรยาทูจุไรยาสอมาเลียวอะไรนี่เนี่ยมาเลียเอเกเดียตัดเต็มไหมจะเนี่ยตัดเต็มอะไรอยู่ยามาตาย กูว่านะกูทำเช้าวันนะกูเรียกกระซ้าลากันไปวิ่งตัวเราไปมากูเราดึงเงินกูชิมาลาบิปัญญาเต็นนับไปพี่เพราะอันนี้ว่าปัญญาสิบุรีพี่จะจริงใจกูยินเนี่ยลุงยูเว่ซีซันท่าเล่มติดปัญญาแต่เราคู่เราอย่างกูมาเป็นสี่เดี๋ยวลิอย่างกูมาเป็นสี่เดี๋ยวข้าเรายังกูมาเรากระซ้าลุยอะไรเต็งลุยอะไรแล้วเราจะเราคู่ว่าเรามาเลเซีย
อ่าสิยาลิโอเคโอเคสิยาครับก็แล้วแต่แอปเปิ้ลด้วยลูยี้ภิแล้วครับนี่ภิแล้วมาลูยี้มั้ยอ๋อลูยี้ภิแอปเปิ้ลตั้วใจมาบ่เนาะนี่ประมาณนี่ภิแล้วมาไปกั่นไปบ่อำมัดเตสนิทเนี่ยอำมัดเตสนิทเนี่ยอำมัดเตสนิทเนี่ยโหรังเกงคว่แม่ตุ่ยเลยอ๋อครับเออไอ้เราตั้วผิดปุ๊บเนาะไม่ได้ดิกว่ามิสดีเลยปามามิสมาปาเหล่าจาลิตีตันแมนตีตันตีนจกกูแต่ไปบ่เนาะอะล่ะ ดูยุ้ยได้มั้ยเนาะเลิกเลยครับเนาะลอลอเสียแล้วอะไรอยู่เส้นตัวบ่โอเคครับกูบ่เนาะอะสอกูอีนาวตะลาแม่ญีเงินเลนี่บ่เนาะลิฟตาเตี่ยวนี่เนี่ยกูอีอ่ะเลยลิฟตาเตี่ยวขึ้นแต่ด้วยลิฟตาเตี่ยวนี่เนี่ยชื่อแม่ดีจิหมู่นี่เนี่ยสิทธิ์นี่สิทธิ์ท้านี่ฉิหลอกเปียๆกูบ่เนี่ยลิฟตาเตี่ยวนี่เนี่ยเราชื่อแม่อ่ะสอเนาะอธิกอ่ะก็ซ้ํามาได้บ่เนาะลิฟตาตัวก็เอาถึงแล้วอธิกอ่ะ ว่าอยู่เรียกกระซ่าเราจีบอกูรู้แกก็ว่าบ่าจ้องเนเน่พั้นไหนน่ะเลยสรอกกูรู้กระซ่าอยู่อ่ะมาเปลี่ยนอ๋อครับอยู่เรียกตีชาไล่จีอธิกอ่ะเมียมาอีมาย้ายดิร็อกเก็ตเนี่ยรอย้ายเนี่ยร็อกเก็ตเนี่ยย้ายเราพั้นไหนดิโอเคโหบ่ถ้าแม้ไม่ตู่โหมาจ่ายไหนย้าบ่จ่ายพั้นไหนจีมาพั้นไหนจีอ่ะบลูตั้วก่อเลยสรโหมาญาคงถั่วละเปลี่ยนเบกวนถั่วละเปลี่ยนญาคงถั่วละตูรู้บลูถั่วเลยสรเอาถ่ายจีนี่มาตีมาอกูเ
ตัวเนี่ยมาตรวจดูเลยตอนนี้เนี่ยเป็นยังไงบ้างเนี่ยไอ้มาสกามีอะไรกว่าปกติเราเยี่ยงยาสีโลเลือดเส้นเปล่าเลยแต่เป็นมาตัวก่อนเลยสุดหรอเว็บบอกแต่เป็นกูเนี่ยเจ้าสายไม่เต็มอันนี้จะอาตาเจ้าที่ก็รับสับเปล่าเนี่ยสับเปล่ามาพันนายชงเอาเนี่ยละอู้อ่ะเราสับเปล่าพันนายบัวเราตัวมีอะไรทุเรศเขากูว่าทันจีนี่มาอย่างอ่าอันนั้นมีรู้ยี่จีกูรู้ที่เขาตัวท้าวเจ้าจีอ่ะท้าวเจ้าจีอ่ะเป็นยังไงเลยจีเดียเป็น ตีบีอะไรอะไรจีเดียตัวตัวนั้นมาจุ่ยบุหรี่แต่นี่เนี่ยมาตุลูชูบีอ่ะกูเอลูเว่เลวาราเว่กูก็การอันนั้นเลยหรอกูก็ทำบีบีเอ้ยเอลูมีอะไรหรอสิเลยลามุตงทำบุกว่าราบะอะไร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 ตายนี่เลยอ่ะจุ่ยยังมาบ่ตายเลยนะอันนี้ก็ชูซาบ่ที่อ่ะรักกันเนี่ยใช่ได้เลยสารุเชนหัวเป้ก็ชี้ช่วย พวกก็ทูเรทูบ่อ่ะอะไรพวกอายุเรียเดี๋ยวนี้ได้รู้สิอันนี้นะยานี้เอาเป็นเนี่ยสบายดีอ่ะแพงขัดเนี่ยยาดังกงปีเพื่อนเนี่ยเอลูมิวรีลาลาโรที่พวกกันนั่นเองวับเสร็จอะไรพวกนั่งกูพอพูดยังไม่จิ้มบ่าวอะไรบ้างพี่แกยังมาไม่ยังมาปีว่าอะไรสกายเนี่ยยังไม่พอมายังไม่จิ้มบ่าวจิ้มมาชีเลกูยี่มีนิดเท่าเดียวไปบ้าง สกายเนี่ยบอกว่ามันนี่อะไรตัวสกายเนี่ยตัวมาเรียวโอชูตัวเรียวเอาเมียนี่พี่ว่าลูกวันตาเลยตัวเรียวตัวที่ก้าลูกวิจิเนี่ยอยู่จากกูอาชาเก่งช่วยยาเลยช่วยยาเลยเด็ดตัวที่เลี้ยวเรียวที่ก้ารู้มั้ยใช่ลูกเจนเนี่ยยาเจนเนี่ยชอบยาเจนเนี่ยชอบยาโอ้โหรู้ตัวแกนแล้วนะรู้บ่ที่ก้ารู้แล้วเมื่อกี้อาดามาอยู่เลยบาร์เลยตัวโอ้โหรู้แล้วเมื่อกี้อาดามาโอ้โหคบีบ้าทำให้ตัวรู้นิสเนี่ยแม่เนี่ยสอนเจนเนี่ยส
ဟုတ်ကဲ့ရွှေရတော့ဟုတ်ဒီကစားနေကိုအတိတ်တို့လည်းပါမယ်ရွှေရတဲ့ကစားသမားလေးယောက်တို့ရဘလို့မျိုးကစားတာဘလို့ဖြစ်တယ်ဆိုတာကိုသူတို့ချပြခြင်းအဲ့တိုင်းကလည်းမင်းကြီးကတော့အောင်းပြီးပြီးဆုံးသွားတော့တို့လည်းဝန်တာလေနောက်နောက်လည်းသူတို့အဲ့လိုလုပ်ပြီးစီစဉ်ရှိတယ်ဟုတ်ကစားသမားကြီးကလည်းဟိုဘေးလမ်းဘေးကနေပြီးတော့အခုလိုမျိုးတော့နိုင်ငံတကာပုံစံလေးစောရတော့လေကစားသမားအတွက်ကလည်းနည်းနည်း
ตัวนี้ป่ะตัวรู้ตะลีตะซาตําบูท่าได้เปลี่ยนป่วยลุกไว้ได้ป่องตําอยู่ตาบ่ตาหอกแกอะอะอะเอาเลยตัวรู้ขันซาตาบ่ตาหอกแกโอเคเลยก้าวมาเลยอะสินแน่ๆตะเกียวชิๆอยู่จิ้มปะไปว่าแกสินนาเลยดีกวนอ่ะเลยดีกวนอ่ะเลยตลอดสินดีได้ป่วยหอกแต่เอาเอกวนเนี่ยเลยหอกแต่ไอ้ญาติเนี่ยสอดเอกวนเนี่ยเลยสอดอ่ะสรุปแล้วไปบ่ตัวรู้ก็ ปิดดูเมเซจเนี่ยกระดาษมาดูกระดาษสีเนี่ยตะแกแนมเมจี้เลยกระดาษเนาะดาเรากระดาษสีเนาะတော့အခုလို့စီမှာမနေ့ကစကိုင်းနယ်ပွဲအောင်မြင်တာလေအကြောင်းရှိတယ်ဆိုတာအရင်တော့တက်တက်လုံးက1စီတည်းဟုတ်ကဲ့1စီပဲကြည့်နေရတာအခုက3စီဖွင့်ပေးလိုက်တယ်ဒါ3စီမှာအကောင်းဆုံးဟာထက်ယူလိုက်တဲ့အခါကျတော့ပွဲတိုင်းပွဲတိုင်းလို့ကမပြတ်တော့အင်းအမြင်နဲ့ဘတ်ဆော့3စင်းနဲ့အမှတ်ကြီးတယ်အင်း
ยังที่กองเนี่ยอ่าพังอะไรก็เลยตองอะไรอ่ะกูโน้ตทัวร์ทัวร์อันนี้ก็เรื่องวันสี่ลูกดอกเพื่อจีบกองดาวเลยแบบนี้วันสี่จ้าเออเนี่ยน้องทีมเนี่ยอาตาเราเด็กโหร้องว่าเราวันสี่เพื่อส่วนน้องน้องทีมเนี่ยน้องน้องทีมอาตัวนี้มันนี่เช่นเดียวจีจินสี่ดูอาเป้จินสี่ดูอ่ะมันนี่ตัวโอเคโอเคตัวอะไรกูจะตัวตุ้ยสี่เล็บเพื่อเด็กตุ้ยสี่เด็กกองตัวเลยเพื่อจะกูช่วยใครเลยช่วยใครเราอ่ะกองตัวน้องทีมนี่ชอบเอาเพื่อชอบเอาเพ
ตัวอสีเนี่ยอายชื่อเลยตัวโอเคอธิกก็ตัวกระทาธรรมดาริโอกระทาสีเนี่ยปิดตัวริโอตีสีเนี่ยโอเคอธิกนิชเนี่ยดิเนี่ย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 เ
mah.